กราบนอบน้อม ยังคุณพระตรีไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ ขอกราบนอบน้อม ยังคุณพระตรีไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋าน เสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน ขอแสดงความนับถือป้อน้อยหนุ่มผาจ้อตวย พร้อมกั๋นนี้ อาตมาภาพก็ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาตังหลาย บัดนี้ก็ได้มาเถิงในรายก๋านสารธรรมยามบ่ายยามแลง ก็ได้ปิ๊กมาปะกับอาตมาภาพเหมือนเช่นเกย ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาปารมีธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ท่านอาจ๋ารย์เจริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของหลวงป้อวาปี วรมานิต กับท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของพระเดชพระคุณหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุ 89.50 บ้านทุ่งเรดิโอ ของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุบ้านแป้นเรดิโอ ตั้งอยู่บ้านแป้น อำเภอเมือง จังหวัดลำปูน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปานเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ และหลายๆ สถานี ตะกี้ต้องขอสุมาอภัยกับคณะศรัทธาญาติโยม ปอดีว่าก๋ำลังเข้ารายก๋าน โอ้ ไฟสมาเกิดขัดข้อง กระแสไฟตก ฉะนั้นเครื่องส่งก็ดับ กว่าตี้ไฟจะมาแล้วกว่าตี้จะแก้ไขก็เสียเวลาไปประมาณ 5-6 นาที ขอสุมาอภัย ขอโต้ษศรัทธาญาติโยมตวยเน่อ เพราะว่าเข้ารายก๋านกระท่อนกระแท่นเนาะ อันนี้กระแสไฟมันขัดข้อง มันดับไป ก็ต้องเผื่อคอมจะทำงาน เครื่องจะทำงาน มันก็ใจ๊เวลาไปหลายนาทีอยู่ ขอสุมาอภัยเน่อ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 17 มิถุนายน พุทธศักราช 2565 เดือน 9 เหนือ เดือน 7 ใต้ แฮมมานี่ 3 ค่ำ วันนี้ 3 ค่ำ เป๋นวันชัยฤกษ์เน่อวันนี้ เป๋นวันชัยฤกษ์ เปิ้นบอกว่า ล้างมือถ้าคอยกิ๋น วันนี้นะ ล้างมือถ้าคอยกิ๋น อันนี้ต๋ามโฉลก เสี่ยงโจคยกย้าย มันจะเป๋น วันนี้เป๋นวันชัยฤกษ์เน่อ หลายตี้หลายตาง แต่ส่วนมากนี่เดือน 9 นี่เปิ้นบ่ขึ้นเฮือนใหม่ เดือน 9 เปิ้นจะบ่ขึ้นเฮือนใหม่ เปิ้นจะมีก๋านเลี้ยงปู่ย่า เลี้ยงเจ้าตี้ ป้อบ้าน ผีฝาย ต่างๆ เปิ้นก็มีก๋านเลี้ยงอยู่เน่อ มีก๋านเลี้ยงอยู่ จ๋นไปเถิงเดือน 9 ดับปู้นเน่อ ถ้าเดือน 9 ดับปู้นก็บ่เลี้ยงละ หมดประเพณีนั้น รายก๋านสารธรรมยามบ่ายยามแลงนี่ก็มีต๋นตั๋วอาตมาภาพเกล้ากระผม สามเณรรัก ปานโยนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ตะคืนนี้ ตะวาเมื่อค่ำ ตะวาเมื่อค่ำก็จัดไป 3 ชั่วโมงเกิ่ง ศรัทธาญาติโยม เพราะว่าสัญญาณของหลวงป้อ ต้านพระครูปริยัติชัยวัฒน์ วัดสันบะนะ ตะวานี้เปิ้นสัญญาณเปิ้นบ่มา อาตมาภาพก็เสียดายเวลา อาตมาภาพก็เลยจัดแตนไปแหมชั่วโมงเกิ่ง ตะวาเนาะ เป๋นจัดรายก๋านอยู่ 3 ชั่วโมงเกิ่ง ก็มาปะกั๋นแล้วนะ อ้าว แจ้งข่าวดีกับศรัทธาญาติโยม รายก๋านปกติของอาตมาภาพ วันนั้นเปิ้นว่าต้นเดือนก็คือวันตี้ 5 กรกฎา แต่บ่าเดี่ยวนี้ต้านบิ๊กบอสเปิ้นว่าเอาวันตี้ 21 นี่เลย ย่นลงมา รายก๋านอาตมาภาพก็คือวันตี้ 21 เริ่มตั้งแต่วันตี้ 21 ไปเน่อ 21 มิถุนายน วันอังคารตี้จะเถิงนี้นะ แจ้งกับศรัทธาญาติโยมตังหลาย โอ้ ศรัทธาญาติโยมก็บ่ได้ฟังธรรม บ่ได้ฟังเล่าธรรม บ่ได้ฟังหยังก็ บ่ได้ฟังเล่าธรรม บ่ได้ฟังสวดมนต์ บ่ได้น้ำมนต์ เดือดร้อนไปเกือบเดือน วันอังคารนี่ก็ปิ๊กมาแล้วเน่อ รายก๋านอาตมาภาพต๋ามปกติวันอังคารปิ๊กมาละ เริ่มก็ 2 ทุ่ม 2 ทุ่มเถิง 4 ทุ่มเช่นเคย อันนี้ก็ ต้านอาจ๋ารย์ ต้านพระอาจ๋ารย์ ต้านพระมหาสมชาติ ชาตปัญโญ เปิ้นก็ฝากงานว่า เปิ้นจะแป๋งสำนักสงฆ์ สำนักสงฆ์เหล่ามณฑา อีกอะ ตี้หมู่ 3 เหล่าเป้า เนาะ อำเภอดอยหล่อเฮานี่นะ เปิ้นจะแป๋งสำนักสงฆ์ บ้านเฮาก็แป๋งวัดใหม่ เอกอะ เปิ้นจะกึ๊ดวัดใหม่ บ้านของเจเจนี่นะ วันนี้เปิ้นไปเผี้ยวไปผัดปัดกวาดกั๋นวันนี้ เปิ้นไปเผี้ยวผัดปัดกวาด จองสถานตี้ใหม่ สถานตี้เอาแป๋งวัด สำนักสงฆ์ สำนักสงฆ์ก็คือวัดนั่นนะ ถ้าอู้ต๋ามบ้านเฮาก็คือเปิ้นจะกึ๊ดวัดใหม่ เออ เปิ้นจะกึ๊ดวัดใหม่ นำโดยเปาะหนาน ในก๋านนำของป้อหนานทรงเนาะ ป้อหนานทรง ปิ่นตาเปี้ย อดีตป้อจ๋ารย์วัดเหล่าเป้านะ เปิ้นก็กึ๊ดว่า เออ ข้าได้วัดใหม่ อินดูศรัทธาญาติโยมผู้สูงอายุนี่เนาะ ผู้สูงอายุอันข้ามขนุนไปก็ยาก ฉะนั้นก็เลยข้าได้วัดอ้อมต้อม เออ ข้าได้วัดหมอกอ้อมต้อม เปิ้นก็เลยกึ๊ดกั๋น วันนี้เปิ้นไปเผี้ยวผัดปัดกวาดกั๋น แล้ววันตี้ 23 นี่เปิ้นจะมีก๋านถวายตานตี้ดิน เปื้อเอาเป๋นสาธารณะ เอาเป๋นธรณีสงฆ์ เออ เปิ้นฮ้องว่าเอาเป๋นคามเสมา เอาเป๋นตี้สงฆ์ ตี้พักสงฆ์ สำนักสงฆ์ ก็คือแป๋งวัดอ้อมต้อม บ้านเฮาฮ้องว่าแป๋งวัดอ้อมต้อม ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยมก็ฮ่วมกิ๋นฮ่วมตานกั๋นเน่อเนาะ วันตี้ 23 นี่เปิ้นจะถวายตานตี้ดิน อันนี้อาตมามีข้อมูลอย่างอี้เน่อ ตี้สำนักสงฆ์ใหม่เหล่ามณฑา เหล่าเป้านั่นนะ หมู่ 3 อำเภอดอยหล่อ จังหวัดเจียงใหม่ เมื่อมาปะกั๋นแล้ว ก็บ่หื้อคลาดเคล้วเสียเวล่ำเวลา อาตมาภาพก็จะได้เล่านิทานสู่ศรัทธาญาติโยมได้ฟัง วันนี้บ่ได้เอาธรรมมาตวย ก็เลยเล่านิทานไปดีกว่า ศรัทธาญาติโยม เออ ก๋านเล่านิทานของอาตมาก็อย่างตี้เฮาฮู้กั๋น อาตมานี่อาจจะเสียงบ่ม่วน อาจจะเสียงบ่ม่วน อาจจะเสียงบ่หวาน เออ อาตมาเป๋นคนหวานบ่เป๋น ศรัทธาญาติโยม หรือว่าสาระต่างๆ มันอาจจะบ่มีสาระ บ่มีอันใด มันก็ อาตมาก็ต้องขอสุมาอภัย เพราะรายก๋านอาตมานั้น มันเป๋นรายก๋านตี้เบา มันบ่มีรายก๋านตี้หนักเต้าใด แล้วก็อีกอย่างนึ่ง บางสิ่งบางอย่างก็เปื้อว่าบ่หื้อศรัทธาญาติโยมเฮาได้เครียด เออ เดี๋ยวก็กึ๊ดเรื่องนั้น เดี๋ยวก็กึ๊ดเรื่องนี้ กำเดียวก็ เดี๋ยวก็กึ๊ดตังไซ เดี๋ยวก็ไปลวงซ่อน ก็ทำหื้อบ่ม่วนขึ้นมา ฉะนั้นรายก๋านอาตมาภาพจึงเป๋นรายก๋านตี้เบา เบาสมอง แล้วก็หื้อศรัทธาญาติโยมได้ผ่อนคลายความตุ๊กข์ความโศกอะหยังได้พ่อง เอาละ อาตมาบ่หวังเด่นหวังดังหยังละ ศรัทธาญาติโยม อาตมาภาพก็ปอได้ดำเนินรายก๋านก็ปออยู่ได้นั่นนะ เออ หันนี่นะ ดำเนินรายก๋านก็ว่าปอไปวัดไปวาได้ เสียงบ่นุ่มบ่นวล มอกปอดี เออ มอกกิ๋นข้าวลำน้ำลง เอาละเนาะ เฮาบ่ต้องไปกึ๊ดอะหยังนัก กึ๊ดเอาว่า เออ มันผ่อนคลายความตุ๊กข์ความยากของศรัทธาญาติโยมไปก็ปอละ วันนี้อาตมาภาพจะได้นำเอานิทานปื๊นบ้าน ในเรื่องไอ้ลุย ไอ้เลน อันนี้เมื่อก่อนสมัย 10 กว่าปี๋เนี่ย อาตมาเกยเอามาเล่าออก เมื่อต๋อนตี้คลื่น 88 ต๋อนตี้คลื่น 88 วัดพระธาตุดอยน้อยเนาะ 88.75 แล้วก็จากนั้นอาตมาภาพก็บ่ได้มีโอกาสเอามาเล่าแถม อาตมาก็จึงจะย้อนเอานิทานเรื่องนี้มาเล่าหื้อศรัทธาญาติโยม จะมาเล่าเอานิทานสู่ศรัทธาญาติโยมได้ฟังกั๋น เป๋นกระสายยา มอกปอเบา มอกปอม่วนเนี่ย ศรัทธาญาติโยมบ่ตลกจ๋นเกินไป มันก็เป๋นนิทานโศกเศร้าเคล้าน้ำต๋าเนาะ ศ ศรัทธาญาติโยม เรื่องไอ้ลุย ไอ้เลน เอ๊ะ มันอะหยัง มันจื้อหยังอั้น ต้านอาจ๋ารย์ ฟังก่อน ว่าถ้าถามอาตมาเตื้อ มันตึงจะเฉลยในนี้อะ บ่ต้องถามอาตมาแล้วก็บ่ต้องวิพากษ์วิจารณ์กั๋นเตื้อ ฟังอาตมาเล่าจบก่อน ถ้าจบแล้วจะวิพากษ์วิจารณ์ก็ต๋อนเปิดสายปู้นเน่อ ก็วิพากษ์วิจารณ์มา ถ้าฟังอันใดก็ม่วนอย่างเดียวอะ อาตมาก็บ่ฮู้ว่าจุดด้อยของอาตมามีไหน ญาติโยมก็หันว่าฟังแล้ว เอ๊ะ มันได้สาระกา มันบ่ได้สาระกาเอี้ย ขอหื้อจี๊ อาตมาอยากจะหื้อจี๊แจ๋งอย่างอี้ ดีกว่าตี้ว่านิทานม่วน ธรรมม่วน อันนั้นก็ม่วน มันอะหยังม่วนบ่ฮู้ แล้วเฮาก็เลยบ่ฮู้ว่าจุดอันใดจุดตี้มันบ่ จุดใดบ่ดีของเฮา เฮาใค่ฮู้จุดบ่ดีของเฮาเองอะ เฮาจะได้ปรับปรุงแก้ไข อันใดตี้มันบ่ดี เฮาจะได้แก้ไขหื้อมันถูกต้อง อย่างอันศรัทธาญาติโยมบางทีก็ โอ้ ม่วนแต๊ต้านแต๊ ก็ครูบาอาจ๋ารย์บอกว่าอาตมาก็ต๋ามเต๊อะ เฮาก็เลยบ่ฮู้ว่ามันเป๋นจาใด มันม่วนอะหยัง ฟังอันนั้นก็ม่วนแต๊อะ อาตมาอยากจะได้สาระ หื้อญาติโยมเล่าสาระมันไปหน้อยนึ่งก็ยังดี ดีกาบ่ดี อาตมาต้องก๋านอย่างอี้ อาตมาต้องก๋านอย่างอี้ เนาะ ศรัทธาญาติโยม จะว่าม่วน ม่วน ม่วน เฮา แล้วเฮาก็บ่ฮู้ว่าจุดด้อยเฮามีไหน เฮาใค่ได้จุดด้อยเฮา แล้วเฮาจะไปแก้ไขเอา เนาะ จะเล่านิทานก็บ่ได้เล่าตลอดบ่าเดี่ยว เอาเรื่องไอ้ลุย ไอ้เลน เป๋นนิทานนะ อันนี้ก็ป้อฤๅษีเล่าหื้อไอ้มนฟังแถมละ แต่ว่าก็ไอ้มนจุอุ๊ยฤๅษีเล่านิทาน แล้วก็หลับไป อุ๊ยฤๅษีเล่านิทานจะปอเมินปอก่าย ไอ้มนหลับไปเหีย วันนี้ก็เอาแถมละ เรื่องมาขลับปะกั๋นเนาะ แล้วก็จุอุ๊ยฤๅษีเล่านิทานหื้อมันเนี่ยมาแก้วันนี้ เฮาฟังผ่อก่อนเนาะ ไอ้มนก๋านต้อมก้อม ต้อมก้อม เข้าไปหาอุ๊ยฤๅษีแถมเมาะ อุ๊ย อุ๊ย วันนี้มนอยากจะฟังนิทานนะอุ๊ย ก็ใค่หลับแล้วเนาะมึงอะ ถ้าใค่หลับ ก็เขกูเล่านิทาน เล่านิทานแล้วก็หลับไปบ่ฮู้หยัง วันนี้กูบ่เล่า แหม อุ๊ยแน่ เล่าหื้อมนฟังกำ มนอยากจะฟังนิทาน เนี่ย ไอ้มนนี่เป๋นขยมประจ๋ำตั๋วของอุ๊ยฤๅษีลอ ไอ้มนนี่นะ ก็ขอเล่าหื้อมนฟังก่อเต๊อะอุ๊ย แต่ เนี่ย ลูบหน้าก็ปะฮูดัง อ่ะ กูจะเล่าหื้อมึงฟัง อี้ลอ อุ๊ยฤๅษี อันนี้อุ๊ยฤๅษีเล่านิทานหื้อไอ้มนฟัง เอาว่าไอ้มนจะโสตาดแถมก่อ ไอ้มนจะหลับก๋างคันแถมก่อ อ่ะ ฟังก่อนเนาะ อย่างตี้อาตมาว่า แกะฟังวิจารณ์เตื้อ มึงฟังหื้อดีนะไอ้มน เมินมาละ กูได้จ้วยละอ่อนคนนึ่ง จื้อว่าไอ้ลุย แล้วบ่าเดี่ยวนี้เปิ้นไปไหนอุ๊ย บ่าเดี่ยวนี้เปิ้นไปเป๋นพญาเจ้าเมือง จื้อว่าเจ้าลุย อยู่ในเมืองไก๋ๆ ปู๊น แล้วมันมาเกี่ยวหยังกับตี้อุ๊ยเล่าล่ะ ฟังก่อน ฟังก่อนแล้วก้อยวิพากษ์วิจารณ์ ฟังก่อนแล้วก้อยถาม จะเล่าหื้อฟังบ่าเดี่ยวเนี่ย กูได้จ้วยละอ่อนจื้อว่าไอ้ลุย ไอ้ลุยนี่ถูกป้อแต๊กับแม่น้าเอาไปป่อย ถ้าครั้งนั้นกูบ่จ้วยไว้ มันอาจจะต๋ายไปแล้วก็ได้ อ่ะ เรื่องมันมีจาใดอุ๊ย มนอยากฟัง เอ้ย วันนี้หันว่าสีจะเป๋นท่าหน่อยกามึง หืม เอาละ จะเล่าหื้อฟัง ไอ้ลุยเนี่ย เป๋นลูกของลุงคำ ป้าคำมูล เป๋นลูกของลุงคำ ลุงคำ แล้วก็ป้าคำมา เมื่อไอ้ลุย เมื่อป้าคำมานั้น มานไอ้ลุยอยู่ มานลูกอยู่ ก็มีหมาแม่ตั๋วนึ่งมาขออยู่ตวย หมาแม่ตั๋วนั้นก็มาอยู่ตวย ลูกตี้ไหนมาก็บ่ยอมไป ซ้ำว่าเป๋นหมาแม่มาน เออ ซ้ำเป๋นหมาแม่มาน เพราะว่าป้าคำมาเกิดลูก หมาตั๋วนี้ก็เกิดลูกมาพร้อมกั๋น โอ้ เป๋นเสี่ยวกั๋นแล้วแหละแต๊ เออ เป๋นเสี่ยวกั๋นลอ จะหื้ออะหยังก่อ จะไปหอนนะ เดียมนะ มีหน่อยเหีย เออ เจเจนี่นะ เมื่อป้าคำมาเกิดลูก หมาแม่ตั๋วนี้ก็เกิดลูก แต่ลูกมันแปลก มันออกโก้งลายหน่อย มันออกโก้งออกลาย คนเมืองฮ้องว่าเหลน ลุงคำก็เลย เออ หมามันก็เกิดพร้อมคน คนก็เกิดพร้อมหมา เอ้า หมาก็มีลักษณะโก้งลาย โก้งเหลน เออ จะลายก็บ่ใจ้ โก้งก็บ่ใจ้ เปิ้นฮ้องว่ามันเหลน ก็เลยใส่จื้อลูกว่าไอ้ลุย ใส่จื้อหมาจื้อไอ้เหลน อ๋อ มันมีอย่างอี้ลูก แต่มันมีอย่างอี้ลูก ไอ้ลุยกับไอ้เหลนก็จึงเป๋นเปื้อนเล่นกั๋นมาตั้งแต่น้อย พอเมื่อไอ้ลุยเกิดได้ 7 วัน เออ ป้าคำมา เมียของลุงคำเนี่ย ก็ต๋ายไป โอ้ แม่หมาก็ซ้ำมาต๋ายไปตวยกั๋นแถม เออ นั่น โอ้ เล่นอย่างเรื่องหมาเก้าหางลูกเนี่ยแต๊ เออ อันนี้มันมาส่วนคล้ายๆ เรื่องหมาเก้าหางกั๋นลูก อาตมาว่าเนาะ ฉะนั้นไอ้ลุย ไอ้เหลน ก็จึงเป๋นลูกกำพร้า เป๋นลูกกำพร้า ลุงคำก็ เออ ฮักลูกตึงลูกตั๋วตึงหมา มีหยังก็ปั๋น ตึงไอ้ลุยไอ้เหลน ฮักเสมอกั๋น แต่คนเฮาเนี่ย ถ้าว่าอยู่ป้ออยู่ลูก ได้ป้อได้ลูก เป๋นป้อเป๋นลูกกั๋นแต๊ มันก็บ่มีปัญหา เออ ลุงคำนี่ก็เกิดไปชอบป้าคำมูล เออ ซึ่งเป๋นคนข้างบ้าน ก็เลยไปแต่งงานกับป้าคำมูล ลุงคำนี่นะ ไปแต่งงานกับป้าคำมูล ป้าคำมูลเนี่ยก็แต่งฮักตึงไอ้ลุยตึงไอ้เหลนนั่นนะ แต่งฮักใหม่ๆ ฮักลูกเลี้ยงกับหมากำพร้า ก็จ้วยกั๋นเลี้ยงไอ้ลุยไอ้เหลน อยู่มาได้แถมบ่เมินเต้าใด ป้าคำมูลเกิดมีลูกขึ้นมา ลูกแม่ญิงคน ลูกป้อจายคน ได้ลูกกับลุงคำนี่นะ เออ ได้ลูกเมื่อเฒ่าแต๊ ป้าคำมูลนี่ ทีนี้ป้าคำมูลเนี่ย อยู่มาเมื่อลูกใหญ่ขึ้นมาก็กึ๊ดละ ว่า เออ แถมหน่อย ถ้าว่าไอ้คำต๋ายไป เข้าของ สมบัติต่างๆ มันก็ต้องเป๋นของไอ้ลุย แล้วลูกเฮาสองคนจะบ่ได้หยัง ฉะนั้นป้าคำมูลก็จึงรบเร้าหื้อลุงคำเนี่ย เอาไอ้ลุยไปป่อยป่า ลุงคำก็ว่า โอ้ มูลเหย อ้ายเยียะบ่ได้ ลูกอ้าย คำมา เมื่อมันจะต๋ายมันก็ตึงสั่งไว้ ว่าขอหื้อผ่อลูกเน่อ อ้ายได้บ่กล้าขัดกับผีต๋าย เอกอะ ไอ้คำจะไปเจื้อหยังกับผีต๋าย มันต๋ายไปแล้ว มันตึงบ่คืนมา วันแล้ววันเล่าลุงคำก็บ่เอาลูกไปป่อย ทีนี้ป้าคำมานี่ก็เลยยื่นกำขาด ไอ้คำ ไอ้คำบ่ยอมเอาไอ้ลุยไปป่อยป่าแม่นก่อ ถ้าบ่เอาไปป่อย ข้านี่แหละจะหนี ไอ้คำก็เป๋นป้อม่ายลูกติดคนเดียวเน่อ อ้าว คนเฮานี่มันเจอไม้ต๋าย มันเจอไม้เมียใหม่นี่มันตึงอิดหน่อยนะ ศรัทธาญาติโยม บ่ใจ้อาตมาว่าหื้อใผนะ จะไปเข้าใจ๋ว่าอาตมาว่าคนนั้นคนนี้ อันนี้เฮาอู้ต๋ามหน้าเสื่อเนาะ อู้ต๋ามหน้าเสื่อ โอ้ โดนกำเมียใหม่ตอก ลุงคำนี่ก็กั๋วเมียมันหนี เนี่ย ตัณหาเกิดขึ้นละ ศรัทธาญาติโยม ตัณหาเกิดขึ้นละ ต๋ามืดต๋ามัว บ่กึ๊ดเถิงลูกละ ก็เลยตกลง เอ้า อ้ายจะตกลงเอาไอ้ลุยไปป่อย แต่สูอยู่นี่ เออ สูอยู่กับอ้ายนี่ ไอ้ลุยอ้ายจะฮับเอาไปป่อย นะ ศรัทธาญาติโยม แล้วลูกอยู่ดีๆ เออ ด้วยความหน้ามืดต๋ามัวของป้อ ก็เลยจู๊เอาไอ้ลุย บอกว่า ลุยเฮ้ย ป้อจะปาไปหาผลหมากรากไม้นะ ในแพะในป่าปะเลอะปะเต๋อ ผลหมากรากไม้ มีหยังนักหยังหนาอี้ ไอ้ลุยก็ใค่ไป ลุงคำนี่ก็เลยปาเอาไอ้ลุยไป ส่วนไอ้เลนนั้นก็ลักถ่อมตวยไป ไอ้เลนซึ่งเป๋นหมาตี้เกิดมาตวยกั๋นนี่นะ ก็ถ่อมตวยไป ลุงคำนี่ก็ปาไอ้ลุยไป แล้วก็เอาไปป่อยอยู่ตี้ป่าฮ่มไม้ตี้นึ่ง แล้วก็บอกว่า ลูก เดี๋ยวป้อไปเก็บบ่าไฟก่อน ยามนี้บ่าไฟบ่าหนังบ่าโจกก่ำลังสุก เดี๋ยวบ่าเกวนบ่านมแมวก็ก่ำลังเต้าหน่วยมอกสุกมอกน่ากิ๋น เดี๋ยวป้อไปเอาหลายปุ้นเน่อลูกเน่อ เออ ก็เดี๋ยวป้อจะมาอีกอะ ลุงคำนี่ก็มีเมียเป๋นต้นตางลอ ป้าขมูลเป๋นต้นตาง เมื่อเหลียวไปเหลียวมา ฮู้ว่าไอ้ลุยบ่ตวยมากับ ไอ้คำเปิดอะกะ เออ มันเล่นอย่างอี้ เล่นเป๋นต้นตางกั๋นอี้ลู่ ทีนี้ก็ปิ๊กบ้านเหีย ปากั๋นปิ๊กบ้าน เฮ้อ ลุงคำก็ เออ เฮ้ย ลุยเฮ้ย ขอหื้อลูกไปดีเน่อ ถ้าลูกต๋ายก็ขอหื้อขึ้นสู่สรวงสวรรค์ จาตินี้บุญเฮามีน้อยตี้จะได้อยู่ตวยกั๋น เอกอะ ว่าไปว่ามา ส่วนว่าไอ้ลุยนะก็หลับไป สะดุ้งตื่นมาบ่หันป้อ ฮ้องหาป้อ ป้อละอ้ายไปไหน ป้อหนีอ้ายเหียแล้ว เอกอะ ฮ้าย ยามนั้นไอ้เลน ซึ่งหันเหตุก๋ารณ์โดยตลอด แล้วก็ถ่อมตั๋วไอ้ลุยไป ก็เลยบอกว่า นายเปื้อนฮัก ป้อนายน่ะเอานายมาป่อย แต่ว่านายบ่ต้องเสียใจ๋ ตราบใดตี้ไอ้เลนยังมีชีวิตอยู่ ไอ้เลนจะปานายไปเถิงบ้าน ไป เฮาไปบ้านตวยกั๋น เออ ข้าจะปาไป ขอบใจ๋เน่อเลนเน่อ เอกอะ ไอ้ลุยก็เลยตวยไอ้เลนมาเถิงบ้าน มาเถิงบ้านก็มาฮ้องลุงคำ ขณะนั้นมันเป๋นเวลาประมาณสัก 3-4 ทุ่มเนี่ยกั๋นเนาะ ป้อ อ้ายมาแล้ว เออ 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 ลูก ลูก อัน ไปสู่ตี้ชอบ ตี้ชอบเต๊อะ ป้อจะตานขันข้าวหื้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เนี่ย พอจะต๋ายไปแล้วกึ๊ดใจ๋หานะโมตัสสะแต๊ เออ อ้ายบ่ต๋ายเต๊อะนะป้อ อ้ายบ่ต๋ายเต๊อะนะ เปิดประตู๋ฮับก่อนนี่กะ โห อะหยังใดเนี่ยแม่มัน มันบ่ต๋ายสักกำกา เฮาจะต้องถามเอาความจริงว่ามันมาได้อย่างใดอี้ลอ ไอ้ลุยก็เข้าไปกอดป้อ แล้วก็ถามว่า ป้อละอ้ายอะหยัง โอ้ อี่ป้อโหลงจ้ะ เนี่ย มันมาตรฐาน วอก นะ ศรัทธาญาติโยม อันนี้นะ มาตรฐาน วอก น่ะ แปลว่าหยัง บ่ต้องแปล ญาติโยมฮู้เอาคนเดียว ป้อหลงแพะมา โอ้ มาบ้านเมื่อใดบ่ฮู้คิง ว่าแต่ว่าอ้ายมาได้อย่างใดอี้ลอ ไอ้ลุยก็เลยบอกว่า ถ้าบ่มีไอ้เลนน่ะ อ้ายก็คงมาบ่ได้ ดีว่าไอ้เลนไปตวยเฮา อ๋อ แปลว่าไอ้เลนนี่กา กำเดียว กำเดียว อี้ลอ ก็เลยแต่งอุบายหื้อไอ้ลุยหลับไป แล้วก็ตึงลุงคำป้าคำมูลเนี่ยก็จึงจัดก๋านฆ่าไอ้เลนเหีย จัดก๋านบุบไอ้เลน เมื่อบุบไอ้เลนแล้วก็แล่ย่าง ป้าคำมูลนี่ก็เป๋นคนย่าง แล้วก็เอาจิ๊นย่างไอ้เลนเนี่ย เอาจิ๊นไอ้เลนเนี่ย ห่อหื้อลุงคำว่า จุเอาลูกไปป่อยแหมครั้งนึ่ง เมื่อบ่มีไส้ศึก บ่มีเกือเป๋นหนอน บ่มีไอ้เลนแล้ว ฉันใดไอ้ลุยตึงบ่ปิ๊กคืนมา ว่าอั้น ลุงคำก็ทำต๋ามเมียนะ บ่อั้นป้ามูลจะหนี กั๋วป้ามูลหนี เรื่องมัน ก็จึงบอกว่า ลุยเฮ้ย ปะ ไปแพะตวยป้อแหมกำปะ ผลไม้วันนั้นป้อไปเก็บมันบ่ได้เสี้ยงเตื้อ บ่เอา ป้อจะเอาอ้ายไปป่อย ไอ้เลนมีไหน โอ้ ไอ้เลนมันบ่มีนี่นะ ป้อเซาะหามันตั้งแต่เจ๊ามาละ แอ่ แน่ เนี่ย ศรัทธาญาติโยม แต่งโอเลนโอ โอ โอ แหม แต่งเซาะหาไอ้เลนลอ เออ ก็สูไปบุบแล้วนี้ มันไปมีหั้นนะว่า ถ้าเป๋นผีไอ้ สูมาเต๊อะ เฮาเป๋นผีไอ้เลนนี่ เฮาจะบีบคอจ๋นดิ้นโจ้งดิ้นจ้างเข้ากับหมอ เออ ทีนี้ก็จู๊ไอ้ลุยไป ไอ้ลุยก็ไปแถม นะ ไอ้ลุยก็ไปแถม เมื่อไปเถิงแล้ว ลุงคำนี่ก็เอาอะหยังหื้อไอ้ลุยกิ๋น แล้วก็เอาห่อข้าววางไว้ ป้อปิ้งจิ๊นไว้ ป้อย่างจิ๊นไว้นี่เน่อ จะใดก็ลูกเอาไว้กิ๋นเน่อ เอกอะ ไอ้ลุยก็เหมือนมีก๋รรมมาบัง พอป้อเอาไปป่อยป่าก็หลับไป ศรัทธาญาติโยม ก็นักก็ลุงคำก็เปิดอะกะ มาบ้านละ เอาละสู กำนี้มันตึงมีไส้ศึกละ กำนี้มันตึงมีใผปาไอ้ลุยเข้ามาแล้ว ว่าอั้น อยู่มาได้ ค่ำมา ไอ้ลุยตื่น เอาละ ผ่อตางใดก็เป๋นมืดไปอะหมด ไอ้ลุยก็จึงฮ้องหาป้อ ป้อ ป้อ ป้อละอ้ายแถมแล้ว ป้อละอ้ายแถมแล้ว ก็เดินซัดเซพเนจรนะ ศรัทธาญาติโยม เซาะหาป้อ ปากก็ไห้หา ไอ้ลุยก็เดินเตียวไปโดยบ่มีจุดหมายปลายตางอะ ไปจ๋นเถิงใก้อาสรมพระฤๅษี พระฤๅษีได้ยินละอ่อนไห้วายวายวาย ก็จึงเพ่งญาณนั่งภาวนา ผ่อก็ฮู้ว่า ไอ้ลุยละอ่อนน้อย ไห้หลงแพะหลงป่ามา อุ๊ยฤๅษีก็จึงฟั่งไปฮับเอา เพราะว่ากั๋วเสือกั๋วหมีผีป่าจะเอาไปกิ๋น ไอ้ลุยก็เลย ป้อฤๅษีก็เลยจ้วยเอาไอ้ลุยไว้ แล้วก็ไต่ถามว่า ลูกตี้ไหนมา เป๋นลูกใผ ไอ้ลุยก็เล่าหื้อฟังว่าป้อเนี่ยมีแม่น้า แม่น้ายุยงป้อ จุป้อ หื้อเอาลูกไปป่อย แล้วก็ฆ่าหมาเฮา อุ๊ยฤๅษีก็จึงปลอบใจ๋ แล้วก็หื้อไอ้ลูยอยู่ตวย แล้วก็เฮียนสัพพวิชา เฮียนสัพพวิชา เฮียนจ๋นจบ เมื่อไอ้ลูยจบแล้ว ไอ้ลูยก็ขอลาอุ๊ยฤๅษี เปื้อจะไปหาป้อ เถิงว่าป้อจะบ่ดีอย่างใดก็จ้าง ก็จะไปหาป้อ อุ๊ยฤๅษีก็จึงมอบดาบติ๊บเตศสลีกัญไจย ดาบติ๊บสลีกัญไจย ธนู อะหยังหื้อไว้ มอบของวิเศษหื้อ ไอ้ลูยก็จึงเดินตางไปเรื่อยๆ ไปจ๋นเถิงเมืองเมืองนึ่ง เมืองเมืองนี้ก็มีเดือดร้อนกั๋น เพราะว่ายักษ์ลงกิ๋นคน มันก็เนื้อมันก็คล้ายๆ ตะวานะ แต่มันคนละเรื่องกั๋นเนาะ ยักษ์ลงกิ๋นคน ไอ้ลูยก็จึงเข้าไปถามจาวบ้าน จาวบ้านก็บอกว่า โอ้ ระวังเน่อ ป้อหนุ่ม ยักษ์จะมากิ๋นนะ อย่างอั้นอย่างอี้เอ๊ะกะ ไอ้ลูยก็จึงบอกว่า เฮาบ่กั๋ว เฮาจะขอปราบยักษ์นี้ เอ๊ะ แล้วไอ้ลูยก็ไปทูลพระเจ้าในเมือง ทูลเจ้าพญาในเมืองนั้น ป้อพญาในเมืองนั้นก็จึงอนุญาตหื้อไอ้ลูยปราบยักษ์ได้ เมื่อเถิงวันตี้ยักษ์จะมากิ๋นคน ยักษ์ก็ลงมา ไอ้ลูยก็จึงใจ๊ธนูยิงยักษ์ แต่ยิงเต้าใดเต้าใดก็บ่ต๋าย ก็จึงใจ๊แก้ววิเศษตี้ป้อฤๅษีเอาหื้อ ก็จึงฮู้ว่ายักษ์นั้นถอดหัวใจ๋ใส่ในลูกกะต๋า เออ เนี่ยมันถอดหัวใจ๋ใส่กะต๋าแต๊ ไอ้ลูยก็จึงยิงเข้ากะต๋ายักษ์ ต๋าย ศรัทธาญาติโยม เพราะมันถอดหัวใจ๋เข้าใส่กะต๋าลูก โอ้ พญาเจ้าเมืองเมืองนั้น จาวบ้านจาวเมืองเมืองนั้นดีอกดีใจ๋ เฉลิมฉลอง แล้วก็สถาปนายกเอาไอ้ลูยขึ้นเป๋นพญาเจ้าเมืองในเมืองนั้น ป้อพญาต๋นเดิมเป๋นพญากิตติมศักดิ์ เลยได้จื้อว่าเจ้าลูย น่ะ ศรัทธาญาติโยม เริ่มม่วนไปเต้าน้อยเต้าน้อยแล้วนะ เริ่มม่วนนะ ฟังไปเรื่อยๆ เน่อ เมื่อเจ้าลูยได้ครองบ้านครองเมืองนั้นแล้ว ก็กึ๊ดใจ๋เถิงป้อแล้วก็แม่น้า ก็เลยหื้อเสนาอามาตย์ไปตวยหา ไปถามว่าลุงคำกับป้าคำมูล ถ้ามีจื้อนี้อยู่หื้อนำตั๋วมาเฝ้าเฮาอี้ เสนาอามาตย์ก็ไปเซาะหา เออ ไปเซาะหา ส่วนลุงคำนั้นก็เป๋นกิ๋นบ่ได้นอนบ่หลับ เพราะว่ากึ๊ดเติงหาลูก ก็คือกึ๊ดเติงหาไอ้ลูย วันนึ่งก็บอก เฮ้อ มูลเหย อ้ายก็มาฝันหาก้าไอ้ลูย อ้ายจะตานขันข้าว อ้ายจะตานขันข้าวหื้อมันดีก้า ฮู้ จะไปตานมันเต๊อะไอ้คำ ไหนๆ มันก็ต๋ายไปแล้ว มันต๋ายไปแล้วก็ป๊นไป หื้อไอ้คำกึ๊ดเถิงลูก บ่ถ้ามาเอาข้า ข้าจะไปละ เอ้ย ไปว่าอั้นน่ะแม่มัน โอ้ เอา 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 เอกอะ ก็อู้กั๋นมา ยามนั้นทหารเสนาอามาตย์ก็เข้าไปในบ้าน โอ้ อะหยังเสนาอามาตย์หยังเข้ามาบ้านเฮาอะสู อันนี้บ้านลุงคำ ป้าคำมูลแม่นก่อ เออ แม่นแล้วลอ มีหยังกา บัดนี้ป้อพญาเจ้าเมือง หื้อลุงกับป้าเข้าไปเฝ้าเปิ้น ณ บัดนี้ ตวยเฮามา บ่ตวยคอปูด เนี่ย โห ทหารอย่ามาเข่ง อย่ามาเข่งใส่กั๋นล้ำเหลือฮะ เอ๊ะ พญาเจ้าเมืองเปิ้นมีเรื่องหยังตี้จะ เปิ้นเถิงฮ้องเฮาเข้าเฝ้า บ่ใจ้เฮากา ลุงนั่นแหละ เออ ไป อย่าจ๊า เดี๋ยวก่อน จะต้องบอกก่อน เมื่อเข้าไปถวายตั๋ว เมื่อเข้าไปเข้าเฝ้า ต้องบอกว่า ไหว้สาบาทเจ้า ข้าบาทมาแล้วเจ้า เออ จื้อหยัง บอกเปิ้นไปต๋ามตรง ฮู้อะ เออ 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 ฮู้ละ เออ นั่นน่ะ จ๋ำไว้ ไป โอ้ย ขอเก็บผ้าเก็บครัวได้ก่อ บ่ต้องเก็บ ไปบ่าเดี่ยวนี้ ไป โอ้ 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 จะไปเฮ่งไปหีบกั๋นล้ำไปกา อำมาตย์เหย ทหารเหย ก้อยอู้ก้อยจ๋ากั๋นกา บ่อู้ละ ไป เออ เออ ไปบ่าเดี่ยวนี้ เออ ไป ทหารนี่ก็สวกแต๊ เมื่อเข้าไปก็ เมื่อไปเถิงในเมืองนั้น นั่น เจ้าพญาอยู่หั้น เข้าไป หมอบ กราบ แล้วก็กล่าวกำไว้ว่าอย่างตี้เฮาสอน เร็ว ไหว้สาบาทเจ้า เจ้าเหนือหัวมีหยังฮ้องข้าบาท เถิงได้ฮ้องข้าบาทมาเฝ้าบาทเจ้า ลุงคำก็ยกมือไหว้ ป้อ ป้อจ๋ำเฮาได้ก่อ ฮะ เจ้าเหนือหัวว่าหยังก่อ เจ้าเหนือหัวฮ้องข้าบาทว่าหยังก่อ ป้อ เฮานะ เนี่ย ป้อจ๋ำเฮาบ่ได้แต๊ๆ กา อันข้าบาทบ่มีลูกตี้เป๋นเจ้าเหนือหัวบาทเจ้า ลูกของข้าบาทมันต๋ายไปแล้ว เฮาบ่ได้ต๋ายนะป้อ เฮาเนี่ย ไอ้ลุยลูกของป้อ เฮาบ่ได้ต๋าย บ่าเดี่ยวนี้เฮามาเป๋นพญาเจ้าเมือง เฮาก็จะเอาป้อมาเลี้ยงเนี่ยกา ลูกข้าบาทมันต๋ายไปแล้วบาทเจ้า เพราะว่าข้าบาทเอาไปป่อยป่า มันต๋ายไปแล้ว เฮาบ่ได้ต๋ายนะป้อ ถ้าป้อบ่เจื้อ อันนี้จะใดล่ะ ตี้เป๋นสัญลักษณ์ของเฮา มีอะหยังบาทเจ้า จินย่างไอ้เลน จินย่างไอ้เลน อันนี้แหละ ป้อฆ่าไอ้เลน แล้วจุเฮาว่าไอ้เลนหนีเฮาไป ป้อเอาห่อข้าวหื้อเฮา แล้วเอาเฮามาป่อย ถ้าอุ๊ยฤๅษีบ่จ้วย ป่านนี้เฮาก็คงจะต๋ายไปแล้ว อันเนี้ย เฮาคือลูกของป้อ โอ้ ลูกป้อได้เป๋นเจ้าเหนือหัว ได้เป๋นพญาเจ้าเมือง โอ้ย ป้อบ่อยู่แล้ว ป้อจะไปแล้ว ป้อบ่ต้องไป เถิงป้อจะบ่ดีกับเฮาอย่างใดก็จ้าง เฮาก็จะเลี้ยงดูป้อกับแม่ จ๋นเถิงจีวิตของป้อของแม่จะหาไม่ แล้วก็เอาลุงคำกับป้าคำมูลเนี่ยไปเลี้ยง เจ้าลุยก็ด้วยความกตัญญูกตเวที บ้านเมืองนั้นก็จึงมีก๋าน บ้านเมืองนั้นก็เลยสุขสบาย ฟ้าฝนก็ตกต้องต๋ามฤดูกาล ข้าวกล้าก็มีนัก ผลหมากรากไม้ก็มีนัก อันนี้แหละไอ้มนต์ กำสอนเปิ้นว่าความกตัญญูกตเวที มันบ่หนีไปไหน ขอหื้อมึงจ๋ำไว้เน่อไอ้มนต์ ไอ้มนต์ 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 ครับ เอาแถมแล้ว มึงจุกูเล่านิทานแถมแล้ว เออ พอกูเล่านิทานไปหลับเน่อมึง หือ วันนี้มึงหนีบ่ป๊นไม้เท้ากู หือ เอาแถมแล้ว อุ๊ยฤๅษี เสียเจิงไอ้มนต์แถมแล้ว ไอ้มนต์ มึงนี่ก็บ่กลับจาติเนาะ เออ เขเปิ้นเล่า จ๋ำเปิ้นเล่านิทานแล้วก็หลับนี่ มันใจ๊ก๋านบ่ได้นะมนต์นะ เออ เนาะ จะไปเยียะอั้นแก่ เออ เนาะ จะไปเยียะอั้นแน่ เนี่ย ศรัทธาญาติโยมเหย อาตมาก็เอามาเล่านิทานหื้อศรัทธาญาติโยมได้ฟังก็ยาวเหยียดไปเลยเน่อ ตะกี้ เนี่ยเน่อ ความกตัญญูเนาะ ป้อจะเอาไปป่อยเปียงไหนก็จ้าง แต่ความตี้เป๋นลูกเป๋นป้อก็ยัง มันตัดกั๋นบ่ขาดนะ ศรัทธาญาติโยม เนี่ยอาตมาเล่าไปตะเกียเนาะ วันนี้อาตมาภาพก็มีอย่างเงี้ย สาระต่างๆ เอามาเล่นมาหนัวพ่อง ละครเพลงพ่องนะ วันนี้ก็จะมาใส่ไอ้พง ศรัทธาญาติโยมเหย มันตึงมีอย่างเงี้ย อาตมาภาพนี่นะ มันเป๋นเรื่องตี้ว่า เอาอันเล็กผสมน้อย เอาอันน้อยผสมเล็ก ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮา แถมบ่หลายวันละ ก็จะเป๋นเทศกาลตี้สำคัญของชาวพุทธเฮา นั้นก็คือเข้าพรรษา ฤดูก๋าลเข้าพรรษาก็จะมาเริ่มนะ 3 เดือนตี้เปิ้นจะหื้อพระสงฆ์องค์เณรจ๋ำพรรษาอยู่ตี้วัดตี้วา บ่ไปนอนค้างอ้างแรมนะ ถ้าบ่มีธุระจ๋ำเป๋น เปิ้นจะบ่หื้อไปนอนค้างอ้างแรมตี้วัดอื่น หรือว่าสถานตี้อื่น อันเนี้ยเปิ้นถือว่าจ๋ำพรรษา จ๋ำพรรษาตลอดไตรมาส 3 เดือน ซึ่งจะเริ่มตั้งแต่วันตี้ 14 วันตี้ 14 กรกฎาคม เป๋นวันเริ่มปฐมะเข้าพรรษา แล้วก็จะไปออกเอาวันตี้ 10 ตุลาคม ปี๋นี้นะ โอ้ ในตลอด 3 เดือนนี้ก็ศรัทธาญาติโยมก็จะได้มีโอกาสไปใส่บาตรอาบน้ำฟังธรรม ปี๋นี้เปิ้นก็ปลดล็อกแล้วเหรอ ก็อาจจะได้ฟังธรรมแต่ละวัดแต่ละวา จะได้ฟังธรรมกั๋น ฟังธรรมเรื่องหยัง ปี๋นี้เปิ้นเอาธรรมมาลงลุงไพบูลย์ ลุงไพบูลย์ เสาสิงห์ เปิ้นก็เอาธรรมมาลงแต่ละวัดแต่ละวัดนี่นะ เรื่องก๋ำพร้างัวเขาตอง เขาตองก้า ก๋ำพร้างัวเขาตองกับอะหยัง จ๋ำจื้อเหียเปิ้นตอง อะหยังก็ แต่ก๋ำพร้างัวเขาตองกับจ๊างเจ็ดหัวดอกบัวปันกาบ ลุงไพบูลย์เปิ้นไล่เอาธรรมมาลง ธรรมมาลงต๋ามวัดต๋ามวาเนี่ย จ๊างเจ็ดหัวดอกบัวปันกาบกับก๋ำพร้างัวเขาตอง แต่ละวัดเปิ้นก็เอาลงสองกับ กาพ่องก็เอาธรรมลงกับเดียว พ่องก็เอาธรรมลงสองกับ สองกับก็คือสองชุด เปิ้นฮ้องว่าสองกับ สองชุดนั่นนะ ชุดนึ่งเก้าผูก อีกอะหา ไอ้จ๊างเจ็ดหัวดอกบัวปันกาบนี่ฮู้สึกว่าจะมีอยู่เก้าผูก แล้วก็ก๋ำพร้างัวเขาตองนี่ได้ 14 ผูก อีกอะหา ลุงไพบูลย์เปิ้นว่าอันนะ วันนั้นน่ะ ได้อู้กับลุงไพบูลย์หน่อยนึ่ง โอ้ เปิ้นก็ส่งธรรมมาโธ่ 40 50 ปี๋ 50 กว่าปี๋น่าจะได้ละก้า ลุงไพบูลย์เนี่ย แต่บ่ยอมเอารถยนต์นะ รถเครื่อง ส่งธรรมรอบจักรวาลเนี่ย ส่งธรรมรอบดอยหล่อจอมตอง เวียงหนองล่อง ป่าซาง บ้านโฮ่ง อย่างหมู่เนี่ย ลุงไพบูลย์นี่จะส่งธรรม วิ่งส่งธรรมแต่ละวัน โอ้ เปิ้นก็อายุเปิ้นก็ยืนนักแก่ อายุเปิ้นก็ยืนนะ แล้วก็เปิ้นแข็งแรงอยู่นะ ลุงไพบูลย์นี่ ถึงแม้จะส่งธรรมได้เป๋นสมัย 40 50 ปี๋ แต่ยังแข็งแรงเหมือนเดิมเฮ้ย โอ้ เน็ตแต๊ๆ เน่อ ลุงไพบูลย์นี่นะ เปิ้นกิ๋นยาอย่างดีหา เนาะ เปิ้นกิ๋นยาอย่างดีหา เปิ้นกิ๋นยาอย่างหา ร่างก๋ายเปิ้นเถิงได้แข็งแรงอย่างอี้เนาะ ไอ้เฮานี่ปอว่าขนาดรุ่นลูกเปิ้นแต๊ๆ นะ เฮายังบ่ใค่แข็งแรงแล้วเนี่ย ลุงไพบูลย์ เด้อด้าเดิบดาบไปแล้วบ่าเดี่ยว ศรัทธาญาติโยมสาธุชนตังหลายก็ เฮาก็จะได้มีโอกาสใส่บาตร อาบน้ำฟังธรรมกั๋น บ่าเดี่ยวเปิ้นปลดล็อกหื้อแล้วลอ เปิ้นปลดล็อกหื้อศรัทธาญาติโยมก็คงได้อาบน้ำฟังธรรมกั๋นเต๋มตี้ละ ในช่วงของเข้าพรรษา ซึ่งตางจาวบ้านเฮาก็จะเริ่มตั้งแต่วันตี้ 13 ตุลาคมเป๋นต้นไป 13 วันพระ 13 วันศีล ศรัทธาญาติโยมก็ฟังน้ำฟังธรรมกั๋น ตางสถานีเฮาจะมีธรรมอยู่ก็ต้องฟังจากต้านบิ๊กบอสแถมกำนึ่งว่า ปี๋นี้เปิ้นจะมีก๋านเตสน์ธรรมออกอากาศก่อ เฮาญาติโยมก็ต้องฟังเปิ้นไปเรื่อยๆ เนาะ อาตมานั้นบ่มีข้อมูลว่าปี๋นี้เปิ้นจะฟังธรรมตางสถานีหรือไม่ จะได้ฟังต้านอาจ๋ารย์ก็แล้วกั๋นเนาะ ฟังต้านอาจ๋ารย์เปิ้นจะอู้ว่า เออ ปี๋นี้เปิ้นจะมีฟังธรรมตึงวันอย่างใดอย่างใดอี้นะ เฮาก็ก้อยว่ากั๋นดีกว่าเนาะ ศรัทธาญาติโยม ถ้าเปิ้นมีธรรมอย่างปี๋แล้วนี่นะ ตางนักจัดอย่างอาตมาเขาก็สบายขึ้นนักหนา เพราะว่าหยัง เฮาได้ยกเวลาหื้อกับครูบาอาจ๋ารย์ ได้ยกเวลาหื้อกับครูบาอาจ๋ารย์ในก๋านเปิ้นเตสน์น้ำเตสน์ธรรม เฮาสบายใจ๋หน้อย เฮาก็แบ่งเบาไป เออ แล้วปี๋นี้ถ้าเปิ้นมีแถมก็แบ่งเบากั๋นไปแถมก็ม่วนนะ ศรัทธาญาติโยมนะ เออ ก็ศรัทธาญาติโยมก็จะไปลืมเน่อ ในเข้าพรรษานี้ ใผจะละลดละเลิก ใผจะเลิกเหล้าเลิกยา เลิกเหล้าเลิกเบียร์ ก็อนุโมทนาสาธุ ถ้าใผเลิกเหล้าเลิกเบียร์ได้ก็อนุโมทนาสาธุ ถ้าใผจะมีโอกาสอาบน้ำฟังธรรม ปฏิบัติธรรมกั๋น เออ ก็ศรัทธาญาติโยมก็จะไปลืมเน่อ ปี๋นี้ก็จ้วยกั๋นจรรโลงพุทธศาสนาในก๋านอาบน้ำฟังธรรมกั๋นช่วงของพรรษา เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย เวลาในช่วงแรกอาตมาหมดไปเหียแล้ว ก่อนจะหมดเวลาก็งาน ศรัทธาญาติโยมก็จะไปฟั่งหนีเน่อ จะไปฟั่งไปไหนเตื้อ จะไปฟั่งหมุนคลื่นหนีไปไหนเตื้อ ฟั่งหาเขา ก็อย่างตี้ว่าอาตมากล่าวไปข้างต้นตะกี้เนาะ ตางสำนักสงฆ์เหล่ามณฑา หรือว่าสำนักสงฆ์ใหม่ตี้เหล่าเป้า วันนี้เปิ้นก็ไปเผี้ยวผัดปัดกวาด เปิ้นก็ไปจองตี้ เป๋นตี้วัดตี้วา มันอาจจะมีก๋านถ่ายทอด แล้วก็เปิ้นจะมีก๋านถวายตานตี้ดิน เปื้อสร้างสำนักสงฆ์ เปื้อสร้างวัด วันตี้ 23 ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตาน เออ โอ้ย ฮู้แล้วนา เจ๊เจ๊ จับ น่ะ มันอย่างเอี้ย เดี๋ยวก่อน ทีนี้ก็เปิ้นจะมีก๋านถ่ายทอดเสียง ศรัทธาญาติโยมตี้มาบ่ได้ เปิ้นจะถ่ายทอดเสียง จากคาราวานวัดฝายหิน โดยก๋านนำของหลวงพี่หนุ่ม น้องสามเณรตะวัน ต้านอาจ๋ารย์สมัคร เณรนัท นี่ เปิ้นก็จะนำก๋องคาราวานไปถ่ายทอดตี้สำนักสงฆ์ใหม่เหล่ามณฑา เหล่าเป้าหมู่ 3 เน่อ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาพักเบรกแป๊บนึ่ง กำเดียวอาตมาจะปิ๊กมาปะศรัทธาญาติโยมใหม่ ช่วงนี้ขอเจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกั๋นฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกั๋น ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกั๋น ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มี ศรัทธาญาติโยมสาธุชนคนดีเฮาตังหลาย บัดนี้ก็มาปะกั๋นเหมือนเช่นเกย มาปะกั๋นช่วงตี้สองของรายก๋าน อาตมาก็พักฉันน้ำฉันท่า แล้วก็ปิ๊กมาอู้ศรัทธาญาติโยมในช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลงนี้ นี่ก็ตะกี้อาตมาก็อู้เถิงเรื่องก๋านเข้าพรรษา หื้อกับศรัทธาญาติโยมได้ฟังกั๋น ศรัทธาญาติโยมผู้ใดตี้จะฮับศีลแปด ญาติโยมจะฮับศีลแปดก็ได้ จะฮับศีลห้าก็ได้ ในช่วงของตี้จะ เปิ้นฮ้องว่าในก๋านเข้าพรรษา ถ้าใผฮับศีลแปด ใผฮับศีลห้า ฮับศีลแปดก็ต้องไปสมาทานศีลในวัน 7 ค่ำ ออก 9 ค่ำ ถ้าว่าวัน 14 ค่ำก็ไปออกเอาแฮม 1 ค่ำ หรือว่าออก 1 ค่ำ นี่ก็แจ้งกับศรัทธาญาติโยม ถ้าใผจะถือศีลแปด กำอาราธนาศีลแปด อาตมาก็ได้บอกไปแล้วเนาะ ศรัทธาญาติโยม แต่พ่องเปิ้นก็ได้ฟัง พ่องเปิ้นก็บ่ได้ฟังเตื้อ กำอาราธนาศีลแปด มันก็เหมือนกับศีลห้าเนี่ย ศรัทธาญาติโยม มะยัง ภันเต ติสะระเณนะ สหะ อัฏฐะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ อัฏฐะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ อัฏฐะ สีลานิ ยาจามะ ก็เปลี่ยนจากปัญจะเป๋นอัฏฐะบ่ได้ลอ ศรัทธาญาติโยมเนาะ เปลี่ยนจากปัญจะเป๋นอัฏฐะ ปัญจะแปลว่าห้า อัฏฐะแปลว่าแปด อันนี้กำอาราธนา ส่วนศีลแปด ก็ศรัทธาญาติโยม วันนั้นอาตมาอธิบาย ญาติโยมก็ยังบ่เข้าใจ๋เตื้อ ก็ยังมีก๋านโทรมาถามอาตมาแถม ว่า เอ๊ะ ก็ต้านอาจ๋ารย์บอกว่าศีลแปดก็มันเป๋นข้อเก๊าของเณรนะ เออ มันเป๋นข้อเก๊าของสามเณรนะ อาตมาก็อธิบายหื้อเปิ้นฟัง แต่เปิ้นก็ยังบ่เข้าใจ๋เตื้อ เปิ้นก็เถียงอาตมาว่าศีลข้อเก๊านั้นนะ ก็คือว่าเปิ้นดึงเอา เปิ้นเอาข้อเจ็ดกับข้อแปดของสามเณร เอามารวมกั๋นเป๋นข้อเจ็ดของป้อขาวแม่ขาว เออ เป๋นข้อเจ็ดข้อเดียว คือเอาข้อเจ็ดกับข้อแปดของสามเณรน่ะ อาตมาจะลำดับหื้อฟังเนาะ ในศีลนี้มีหยังพ่องนะ ศีลแปดนี่นะ ก็อย่างตี้เฮาเนี่ยกะ ตี้เฮาไปฮับกั๋นทั่วไปเนี่ย ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาทิยามิ เปิ้นเปลี่ยนจากกาเมสุมิจฉาจารา มาเป๋นอพรหมจริยา เวระมะณี สิกขาปะตัง สมาทิยามิ มุสาวาตา เวระมะณี สิกขาปะตัง สมาทิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาทิยามิ แล้วก็ วิกาลโภชนา เวระมะณี สิกขาปะตัง สมาทิยามิ อันนี้ข้อหกนะ ข้อหก แล้วเปิ้นเอาข้อเจ็ด แล้วก็ดึงเอาข้อแปดของสามเณร ถ้าของสามเณรนี่จะว่าต่างหาก นัจจคีตวาทิตวิสูกทัสสนา เวระมะณี มาลาคันธวิเลปนธารณมันดนวิภูสนฐานา เวระมะณี อันนี้ของเณรจะเป๋นข้อเจ็ดกับข้อแปด แต่ถ้าเป๋นของแม่ชี เป๋นของป้อขาวแม่ขาว จะเอาข้อเจ็ดกับข้อแปดของสามเณรเนี่ย มาเป๋นข้อเจ็ดข้อเดียว โดยว่ารวมกั๋นไปเลย นัจจคีตวาทิตวิสูกทัสสนา มาลาคันธวิเรปณะ ธารณมันดนวิภูสนฐานา เวรมณีสิกขาปะทังสมาธิยามิ เนี่ย เอาข้อเจ็ดกับข้อแปดของสามเณรมารวมเป๋นข้อเจ็ดของแม่ชีข้อเดียว ว่ายาวไปเลย นัจจคีตวาทิตวิสูกทัสสนา มาลาคันธวิเรปณะ ธารณมันดนวิภูสนฐานา เวรมณีสิกขาปะทังสมาธิยามิ แล้วดึงเอาข้อเก้าของสามเณรน่ะ ดึงเอาศีลข้อตี้เก้าของสามเณรมาลงเป๋นข้อแปดของแม่ชีป้อขาวแม่ขาว โดยกำว่า อุจจาสยนะมหาสยนา เวรมณีสิกขาปะทังสมาธิยามิ เอาข้อเก้าของสามเณรมารวมเป๋นข้อ เอามาดึงเป๋นข้อแปดของอุบาสกอุบาสิกาป้อขาวแม่ขาว เนี่ย แล้วก็เปิ้นก็จะสรุปศีล อิมานิอัฏฐสิกขาปทานิ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย อันนี้ศรัทธาญาติโยมเข้าใจ๋นะ อาตมาก่อนจะมาเป๋นเณรเนี่ย อาตมานุ่งขาวห่มขาว ฮับศีลแปดมา 8 ปี๋ก็โล ศรัทธาญาติโยม นั่นน่ะ อาตมาเถิงกล้าอธิบายได้ มันเป๋นอี้นะ อาตมานุ่งขาวห่มขาวมาก่อน 8 ปี๋ แล้วก็อาตมาเถิงฮู้ว่า เออ เปิ้นเป๋นจาใด ก่อนอาตมาก็แย้ง มีความกึ๊ดแย้งเหมือนกับญาติโยมนี่แหละ ว่า เอ๊ะ ก็เปิ้นเอามันเป๋นศีลเก้านะ แล้วเหตุไหนเปิ้นว่าเป๋นศีลแปด อาตมาก็ไปถามครูบาอาจ๋ารย์ เปิ้นก็บอกว่า เพราะว่าเปิ้นเอาข้อเจ็ดกับข้อแปดของสามเณร มาเป๋นข้อเจ็ดข้อเดียวของแม่ชีป้อขาวแม่ขาว หื้อเปิ้นว่ารวดเดียวเลย นัจจคีตวิสูกทัสสนา มาลาคันธวิเรปณะ ธารณมันดนวิภูสนฐานา เวรมณีสิกขาปะทังสมาธิยามิ ศรัทธาญาติโยมก็คงเข้าใจ๋กั๋นแล้วเนาะ เนี่ย ถ้าใผจะเอาฮับศีลแปด ก็วันคืนนึ่ง ไปนอนวัดนอนวา เนาะ บ่าเดี่ยวเปิ้นก็ปลดล็อกแล้วลอ ก็นอนได้กั๋นเนาะ นอนวัดนอนวา ป้ออุ๊ยแม่อุ๊ยก็นอนได้กั๋นเนาะ เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ก่อนตี้อาตมาจะเปิดสาย อาตมาก็เล่นละครเพลงเหียหน้อยเนาะ ปอเป๋นกระสายยาเบาสมอง เป๋นละครสั้นๆ เน่อ ก็เรื่องตู้เพลงตี้อาตมาเล่นไปวันนั้นนะ เกี่ยวกับหนุ่มตู้เพลง อาจจะมีคนมาขอเพลงอะหยัง เดี๋ยวศรัทธาญาติโยมก็ฟังเอาคนเดียวเน่อ ทีมงานของลุงอ้ายและสหายเน่อ ทีมงานของลุงอ้ายและสหาย มาแล้ว ลุงอ้ายว่าจาใด สวัสดีเน่อ เออ ป้อแม่ปี้น้องตังหลาย สวัสดีป้ออ้ายหมู่เน่อ เออ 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 เนี่ย มันยังได้ยินอยู่ก๋วย ก็อุตส่าห์ว่าบ่หื้อมันได้ยินยะเนี่ย สวัสดีครับป้ออ้ายหมู่ครับ เออ สวัสดี สลีปูดชุดวาก เออ ครับ สวัสดีก้อนหมู่เหมือนกั๋นนะครับ เออ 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 เนี่ย ก้อนหมู่ครับ สวัสดีครับ เออ สวัสดี เฮาอุตส่าห์ว่ามันได้ยินแล้วนะ อ่ะ ลุงอ้าย วันนี้จะมาเล่นเรื่องหยัง หนุ่มตู้เพลง เออ เนี่ย วันนี้ลุงอ้ายก็จะมาหยอดเพลงฉะมะเน่อ สวัสดีครับผม ผมดีเจเร่ร่อนพเนจร หมอนหมิ่น ไปบ่มีตี้สะตี้สง เป๋นหนุ่มตู้เพลงครับ วันนี้ใผจะขอเพลงหยัง ก็เอาเหรียญมาหยอดคนเดียวนะ แต่ต้องเป๋นเหรียญ 10 นะครับ ถ้าเหรียญ 5 มันบ่กิ๋นครับ ถ้าเหรียญ 5 มันบ่กิ๋นครับ มันจะกิ๋นเหรียญ 10 ครับ ถ้าเหรียญ 10 นี่จ่อมเข้าไปเพลงไหนเพลงนั้นครับ โอ้ เนี่ย โคโชก เออ โคศกกะลุง เออ โคโชกอี้เนาะ โฆษกนี่บ่เอานะ โฆษกนี่มันโศกมันเศร้าล้ำไป เออ วันนี้เอาจู้เพลงมาจ้วยกั๋นนี่ เอามา ลุงจะขอเพลงหยัง บ่าใจ้ยุงอ้ายขอนะ อันนี้อ้ายพงษ์ป่าชาง โอ้ อ้ายพงษ์ป่าชางกับป้อหนานชิด กุณกร บ้านหนองเจดีย์ เปิ้นฝากเหรียญมา เออ เปิ้นฝากสตางค์เหรียญหย้อยมา ขอลุงอ้ายเอาไปจอมตู้หื้อกำเน่อ อี้อ่ะ อ้ายพงษ์ว่าจะใด ขอลุงอ้ายเอาไปจอมตู้เพลงหื้อผมกำเน่อลุงอ้ายเน่อ ว่ะ เออ ลุงก็เลยจะมาขอเพลงเนี่ย เพลงหยัง เพลงของใผ ขวัญใจมิตรประชา บ้านแซมป่าชาง ขวัญใจมิตรประชา บ้านแซมป่าชาง เพลงหยังลุง อ้ายพงษ์กับป้อหนานชิดเปิ้นฝากมาว่าขอเพลงพยาบาลใจ๋ ขวัญใจมิตรประชา อ้ายพงษ์ป่าชางกับป้อหนานชิดอี้เนาะ เออ เพราะว่าขอลุงอ้ายเอาจอมหื้อกำเน่อ อี้นะ ลุงอ้ายก็เลยจะเอามาหยอดตู้เพลงนะ มันเป๋นเหรียญ 5 ใหญ่ก่อ บ่ได้ มันบ่กิ๋น บ่เจื้อลุงนะ เน่อ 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 หัวเหรียญ 5 เข้าใส่นะ มันบ่กิ๋นนะ ถ้าเหรียญ 5 นี่มันบ่ออกเพลงนะ แหะ เด้งคืนหมดลุง มันตึงบ่อ่าน แหะ มันตึงบ่อ่าน เฮาสองเหรียญเนาะ เออ มันตึงบ่อ่านติ๊กบ่อ่านต๋ายลุง โอ้โห โห โห บุบจึงหัว บุบจึงหัวเจ้าของ บุบจึงตู้ดีก้า เออ เอามา เอาเหรียญ 10 มา เออ เอาเหรียญ 10 มา เดี๋ยวผมจะจอมหื้อ แล้วก็จะอ่านว่าเพลงมีก่อเนาะ เดี๋ยวนะ เดี๋ยวนะ เอาจอมเหรียญนี้ก่อนเนาะ แล้วก็เอาแหมเหรียญนึ่งใส่เข้าไปเนาะ เป๋น 20 บาท เออ มันหยังเด้ง เดี๋ยว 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 เอาละ ออกละลุง ขวัญใจมิตรประชา พยาบาลใจ๋ อี้เนาะ เออ หั้น ออกมาแต๊ก่อลุง ฮะ ออกมาว่ะ เออ ออกมาลุง ออกมา ออกมา เออ ออกมาอยู่ลุง หั้น กะเดียวเนาะ เพลงนี้มันก่ำลังออกมาหั้นนะ Play by USB drive. ก็ศรัทธาญาติโยม อ่ะ เล่นกั๋นเบาสมองไป ศรัทธาญาติโยมจะไปกึ๊ดมากเนาะ อาตมาเอาเพลงมาเล่นพ่องหยังพ่อง ก็เป๋นก๋านเบาสมองกั๋นนะ เฮาจะเปิดไปตรงๆ ก็ มันก็ต้องมีลูกล่อลูกชนเนี่ยหน้อยกั๋นเนาะ เฮาก็มีลูกล่อลูกชนเนี่ยหน้อยกั๋น ครับ สวัสดีครับ ป้ออ้ายโหครับ เออ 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 เนี่ย เออ น่ะ เออ เนี่ย ได้ เออ น่ะ ครับ สวัสดีปี้อ้ายโหครับ เออ ฮู้เย้า เออ สวัสดีอ้ายก้อนโหครับ เออ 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 อ่ะ จะไปละ ละครมันจบแล้วลูก ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮา นี่อาตมาก็เอามาเล่นกั๋นเบาสมอง อย่าไปกึ๊ดอะหยังมากเนาะ เออ และอีกอย่างเพลงเหล่านี้มันหายาก มาให้บดีไปเซาะหา อาตมาเซาะหาเวอร์ชันตี้เป๋นของขวัญใจมิตรประชาตี้เป๋นของแม่ญิง มันบ่มี มีเวอร์ชันของป้อจายเนี่ย เปิ้นจื้ออะหยังหั้นนะ ในวงนะ นักร้องในวงมิตรประชาบ้านแซม ก็ประมาณ 40-50 ปี๋ได้เนาะ สำหรับมิตรประชาตี้เปิ้นเล่นแต่ก่อน ปอดีว่าอาตมาก็ไปฮู้จักกับศิษย์รุ่นพี่ ศิษย์รุ่นพี่คนเนี้ย เปิ้นได้ไปอยู่ศูนย์พัฒนาสมรรถภาพ ตี้อำเภอปากเกร็ด จังหวัดนนทบุรี เป๋นศิษย์รุ่นพี่ของอาตมา จื้ออ้ายประเสริฐ อ้ายประเสริฐเล่าหื้ออาตมาว่า เปิ้นก็ไปอยู่ในวงของมิตรประชา แต่เปิ้นจะไปอยู่เป๋นนักร้องก็ว่าจะใดก็บ่ฮู้นะ เปิ้นอยู่ประจ๋ำวงของมิตรประชา ศรัทธาญาติโยมบ้านแซมก็คงจะฮู้จักอ้ายเสริฐ ลุงเสริฐนี่เนาะ ถ้าอู้บ่าเดี่ยวเปิ้นก็อายุเปิ้นก็คงจะนักละ เพราะว่าเปิ้นเกยอยู่ตี้วงมิตรประชานี่มาก่อน อ้ายประเสริฐหรือว่าลุงประเสริฐนี่นะ อาตมาก็ได้อู้กับเปิ้นว่า เปิ้นเกยไปอยู่ในวงของมิตรประชาบ้านแซม แล้วก็เปิ้นก็ไปเฮียน ไปเฮียนตี้ศูนย์ปากเกร็ดนนทบุรี เมื่อเปิ้นเป๋นศิษย์รุ่นพี่ของอาตมา เปิ้นเป๋นศิษย์รุ่นพี่ เปิ้นจบมาเปิ้นก็ไปขายลอตเตอรี่ ขายหวย ขายหวยก็เปิ้นก็ไปได้แฟน แฟนเปิ้นเป๋นคนพะเยา แฟนของอ้ายเสริฐนี่นะ เออ บ่ฮู้ว่าอ้ายเสริฐนี่จะยังมีชีวิตอยู่ก่อ เพราะว่ามันเมินละ อาตมาปะเปิ้นได้เป๋น 30 กว่าปี๋ละ อาตมาได้ปะเปิ้นได้ 30 กว่าปี๋ละ ต๋อนนั้นอาตมาอายุเต้าใด อาตมาอายุประมาณ 16-17 เนี่ย ไปปะอ้ายประเสริฐ เปิ้นเล่าหื้อฟังว่าเปิ้นไปอยู่วงมิตรประชามาก่อน แล้วเปิ้นแฟนเปิ้นเป๋นคนพะเยา อาตมาก็เลยถามแฟนเปิ้นว่า ไปกึ๊ดใจ๋จะใดอี้เนาะ อันไปอันได้อ้ายเสริฐ เปิ้นก็ว่าเอ็นดูอ้ายเสริฐ เพราะว่าอ้ายเสริฐขายลอตเตอรี่อยู่คนเดียว ก็กั๋วว่าเปิ้นจะฉ้อจะโกง กั๋วเปิ้นจะลักจะหยัง ก็ต้องเป๋นคนต๋าดี ก็เลยฮู้จิตฮู้ใจ๋กั๋น ก็เลยตัดสินใจ๋แต่งงานกั๋นนี่นะ แฟนเปิ้นเป๋นคนพะเยา เป๋นคนเมืองอย่างเดียวกั๋นเนี่ย อ้ายเสริฐเกยปะกั๋นเนาะ เอาละบ่ ศรัทธาญาติโยม อันนี้ก็อู้กั๋นไปอู้กั๋นมา มันจะหมดเฝ้า เมื่อมันจะหมดเฝ้า อาตมาภาพก็จะได้เปิดสายละกะเนาะ เปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋น อย่างตี้อาตมาว่านะ ขอหื้อเน้นสาระ สาระมีก็บ่มี จะหื้ออาตมาปรับผังอย่างใด อาตมาปรับปรุงอย่างใดอี้นะ อาตมาอยากจะได้กำนี้ขึ้นมา เออ บ่ต้องเอาม่วน ม่วนๆ น่ะ อาตมาก็บ่ฮู้จุด เออ เออ เอา โทรเข้ามาใหม่เน่อ 089 214 0135 โอ้ อาตมาบ่ได้คุยมาเน่อ มันไปปัดเข้าใส่ หลุดไปเหีย เอา โทรเข้ามาใหม่ ตะกี้ศูนย์ ตะกี้ มันไปปัดเข้าใส่ เออ ไปปัดเข้าใส่ อ่าน เออ แม่เพนมาเป๋นสายแรกเขาเฮ้ย อ้าว แม่เพน ไหว้สาเด้อเณรเด้อ ครับ ฟังชัดเจน หื้อกำลังใจ๋เด้อ นิทานม่วนดีแต๊ มีสาระดีเนาะ น่าก่ะ ลูกไปปล่อย ลูกไปปล่อยสองรอบนะ เอาลูกไปปล่อยสองรอบ มันเหมือนกับเรื่องหมาเก้าหางอะ เออ เออ คล้ายเดียวกั๋นเด้ คล้ายๆ กั๋นนะ หื้อกำลังใจ๋เป๋นเจเจ ตึงเณรเด้อ เดินทางปลอดภัยเด้อเณรเด้อ ครับ ขอบคุณแม่ วันจันทร์ 21 จะแน่ฟังเนาะ วันก๋านมาละเน่อ วันมาละ มาละ จะบอกคุณศรัทธาตี้เปิ้นฮอมกั๋นตี้กั๋นทำแหมเนาะ ครับ อนุโมทนา เจ้า แม่เพนสะพานบุญตวยเน่อ แน่กะ เอาละ รายก๋านอาตมาก็เริ่มละ วันตี้ 21 ก็เริ่มจะได้สวดมนต์ละ บ่ได้สวดมนต์น้ำลายก็เป๋นบ่ม่วน ศรัทธาญาติโยม เออ เจริญปอน ไหว้สาเจ้า มหาเณรใหญ่ แม่อุ๊ยอิน ลืมจื้อลืมเสียงกั๋นแล้วก้า ไปลืมตี้ไหน บ่ลืม บ่ลืม บ่มี บ่ลืม วรรณการแล้วเนาะ มีแล้ว มีแล้ว วันตี้ 21 นี่จะมีแล้ว จะมาแล้ว แล้วเราไปไหนหายไปตั้งหลายอาการอะ มันเหตุเอ็กซิเดนต์บางอย่าง มันเป๋นอุบัติเหตุบางอย่างแม่เหย กะ อู้บ่ออกบอกบ่ถูก เออ เพราะว่าบ่ได้ยินหลายวัน คือตังหาเน่อ เดี๋ยววันก๋านนี่มาละ เป๋นกำลังใจ๋อยู่นะ วันก๋านปิ๊กมาละ วันก๋านปิ๊กมาละ เจ้า ไหว้สานะเจ้า ครับ กลับมาแล้ว กลับมาแล้ว เจ้า สาธุ จะกลับมาแล้ว อุ๊ยอิน แฮะ แม่สาบสะเมิง ปะโถ โถ โถ เอาล่ะ ลู่กั๋นละ เจริญปอน กราบไหว้สาเจ้า พระเณร ฟังอยู่เน่อ โอ้โห ออกบ้านมาฟัง หมอนัดวันเนี้ย เจาะเลือด เออ กวดเลือดเนาะ ได้เพิ่ม เออ เออ ได้เพิ่มมานะ หมอไขมันนะ หมอก็ยังไม่กิ๋นมันเนี่ย แล้วเหลือซะ โตเมื่อก่อนนี่ มันตึงมี ก็ไปกวด เออ ไปก็มีแล้ว ยาเป๋นปกเนาะ อ้าว ใก้กิ๋นยาความดันก็ใก้แล้ว เออ อาตมาก็จะได้ไปนะ วันศุกร์หน้านี่ เออ เออ ศุกร์ในก่ะ ศุกร์ใน ศุกร์ใน วิตามินนี่เขาได้ก่ะ คือเป๋น 30 แผงอะ เขาได้วิตามินกี่เขาลำนะ น่ะ เจ้า ศุกร์ในอาตมาก็ได้ไป ศุกร์ตี้ 8 น่ะ เออ อัน ศุกร์ตี้ 8 ก็ได้ คนวันเนี้ย ปิ๊กปอเนี่ย คนนัก ยาแต่ความดันอะ นั่นเนาะ เนาะ น่ะ เออ เปิ้นก็มี เดี๋ยวตุ๊เจ้าเปิ้นก็มีถาม เปิ้นอยู่วัดไหนก็บ่ได้ถามเปิ้น เออ มันตึงมี เออ ตุ๊เจ้าก็มี เออ ตุ๊เจ้าซ้ำเป๋นนัก เนาะ เปิ้นตั๋วใหญ่ตั๋วโลง ตุ๊เจ้าซ้ำเป๋นนัก ไขมันได้นี่นัก ตุ๊เจ้าซ้ำเป๋นนัก เพราะว่า เจ้า เออ มันได้กิ๋น กิ๋นนึ่ง ได้ฉันนึ่ง นั่งนักนึ่ง เนี่ย ตุ๊เจ้าเนี่ยมันจะเจอนักอะ ปูดโธ่ จะว่านี่เขาผ่อเปิ้นนี่โธ่ สุมาโธ่ คอกำนี่จะเลิงจิลื่นเลยเนาะ ผ่อเปิ้นตังหลังไปดีหมด บ่ต้องถาม เออ เออ เจ้า ก๋ำลังใจ๋เน่อ ชัดเจนดี ได้ยินได้เห็นก็ม่วนน่ะ หมู่เฮาอย่างเงี้ย เนาะ ตึงฟังกั๋นมาแต่เมินละเจ้า ก๋ำลังใจ๋นะเจ้า นิทานก็ม่วนได้ นะ เจ้า กราบไหว้สาเจ้า แม่สายทองก็ถ้ามีโอกาสก็ไปปู๊นเน่อ ตี้เปิ้นนั้นสำนักสงฆ์ตี้เปิ้นสร้างใหม่ละเป้านะ เจ้า เออ เจเจว่า เจเจ เออ ว่า ใช่ เออ อันอาจ๋ารย์จุลศรีนั่นแก่ละเป้า เออ นั่นก่ะ อ๋อ เจเจว่าเอาอัน หันเปิ้นเติบก่อน เปิ้นมาปรับปรุงอะ เออ หันเตื้อเดียวด้วยน่ะ เจเจว่า หมู่ 3 นั่นนะ เจเจว่าเอาอันต๋ำส้มเมืองไปกิ๋นกับปู๊นเน่อ เออ แต๊กับเจเจ แต๊กับส้ม ก็เลอะซื้ออันบ่าขามไว้เต็มตี้ แล้วมาติด เออ เจอโควิด โควิดนั่น น่ะ โควิดนั่นเอาเลย วิดตั้งเยิง เออ น่ะ ขอบคุณแม่สายทองเน่อ เจ้า สาธุ สาธุ แม่สายทอง ก๋ำลังใจ๋ฟังอยู่นะเจ้า เจ้า แม่สายทอง ธัญญะเกี้ยว ห้วยกาญ ห้วยกาญ สว โทรมาพ่องเน่อ สว เน่อ สว่าง ห้วยกาญเนาะ สว่างโทรมาพ่องกา เจริญปอน ครับ กราบนมัสการครับ มาแล้ว ไอ้พงษ์เน่อ ครับ โอ้ เพลงก็ม่วน มีกี่ปี๋ละท่านเอ้ย ปี๋อะ เพลงก็ม่วน ละครก็ม่วนครับ ครับ เพลงนี้มันต้องเวอร์ชันของแม่ญิงนี่ถึงจะม่วนกว่านี้ครับ น่ะ มันมีอะ มีตี้แม่นางอะ เออ เซาะหาไหนก็บ่ได้อะ เห็นตี้แม่นางกับอันตี้ประพันธ์แก้วเกลี้ย อ๋อ กะ ของอัน มันแม่ญิงจื้อทะลอเทียนแก้วเนี่ยครับ ครับ มีหลายปี๋กับตี้อัน มีหลายปี๋นะ ครับ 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 ตี้แม่นางมี ตี้ป้อหลวงประพันธ์มี แล้วก็ตี้ลุงหยังก็หนองบัว อ๋อ ถามเถิงเปิ้นหื้อ ครับ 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 แล้วก็อันลุงเสือนี่เปิ้นเสียไปแล้วเน่อ อ๋อ ลุงเสือเสียไปแล้วเนาะ ครับ อยู่ใก้ๆ กั๋นนะครับ เออ หัน หัน ก่อนก็เปิ้นหลิ้นมือซิง มือสะล้อ แล้วก็มือแคนนะครับผม น่ากะ ก่อนมันเป๋นดนตรีประยุกต์อะเนาะ ครับ เป๋นดนตรีอันประยุกต์ โอ้ สมัยก่อนนี่ ป้อเสือนี่โหนแล้วเปิ้นกะ มีได้หมดกู้อย่างเนาะ ครับ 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 เป๋นก๋ำลังใจ๋นะครับ เน่อ ท่าน อ้าว เน่อ อ้าว ขอบคุณอ้ายพงษ์เน่อ ไปสาครับผม อ้ายพงษ์ป่าซาง อ้ายพงษ์ป่าซางวันพูกก็ นี่เน่อ อ้ายพงษ์เน่อ พูกก็ต๋ายเพลงเน่อ เจริญปอน ไหว้สาเจ้าลุงเณร แม่จันนะเจ้า แม่จันว่าจะได้หา แม่จัน ฟังนิทานก็ม่วนอยู่ จะเอาลูกไปป่อยนี่กะเนาะ เสียดายเนาะ น่ากะ ฟังกำเมียน้อยเนาะ ฟังกำเมียน้อยเหรอ เจ้า จะได้ บ่ได้จันได้ป่อยสักกำ แต่แม่ไปเอาหลานๆ โฮงเฮียนเนี่ย ฝนตก ฝนตก เอาไปป่อย เอาไปป่อย เออ ต้องไปเอาหลานเนี่ย เอาไปป่อยแล้วผลสุดท้ายเปิ้นได้ดีอยู่ เปิ้นได้เป๋นพญาเจ้าเมืองอยู่ ลูกเปิ้น อ๋อ เจ้า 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 เออ เปิ้นก็เอาป้อเปิ้นปิ๊กไปเลี้ยง เออ เอาป้อเปิ้นปิ๊กไปเลี้ยงอยู่ จ้ะ ครับ เจ้า เจ้า ก็พอดี ก็อยู่ด้วยหลานเนี่ย แม่อุ๊ย แม่อุ๊ยเนี่ย เดี๋ยวนี้ เออ เออ ยินดีแม่จันเน่อ เจ้า เจ้า ไหว้สาเจ้า ก็ลุงเณรเจ้า ครับ เจ้า โอ้ วันนี้สายตางเวียงป่าเป้าเฮา แม่จัน ป่างิ้ว เดี๋ยวก่อนเน่อ เออ เอา เนี่ย อาตมาบ่ได้หยังเน่อ มันดีดไปคนเดียวมันหอ 0892140135 โต้ โต้ 105 เจริญปอน เจ้าลุงเณร อ้าว ว่าจะได้หา ยายพร ได้แล้วอะ อันนี้ดีใจ๋แล้วเนาะ ยายพรได้ยินแล้วนะ ได้ยินแล้ว ยายพร ยายพรเบาวิทยุก่อน ปิดวิทยุก่อน เออ เบาเลยนะ เบาแล้วนะ ฝนตกก่อ ยายพร ฝนตกก่อ หมอกอ้อยอยู่ หมอกอ้อยอยู่ เออ ก่ำลังอ้อยเนาะ ก่ำลังอ้อย เดี๋ยวนี้จะ มันมืดนะ มันมืดนะ โอ้ แต่เจ๊าตี้บ้านอาตมานะ หมอกสัก 11 โมง โอ้ มันมาอย่างห่าใหญ่เลยนะ ตก โอ้ บั้ง แต่บ้านเย็นอยู่ ตกบั้ง บั้ง บั้งอะ บ่ฮู้ว่าตางดอยหล่อนี่มีก่อเจ เพราะเนี่ยก็มืดเหมือนกั๋นนะ แล้วกั๋นมืดตางเหนือเนี่ย นี่ นู่นตางเหนือเนี่ยเนาะ แต่แม่ริมไปละ เออ แม่แตง แม่ริม แม่ริม แม่แตงวะเนาะ จ๋ำทั้งเก้าองศา เพราะว่าเปิ้นแสดงละครนี่นะ พระวันเนี่ย อันนั้นตี้ละครตี้เปิ้นสอนใจ๋ เนี่ย ฮะ สอนใจ๋หรอก สอนใจ๋ละคร นั่นแหละค่ะ สอนใจ๋คนเฮาอะ เพราะแบบ ได้มาเป๋นลูกเป๋นเมียเปิ้นก็ 57 ปี 59 เปิ้น ก็มาเยียะหื้อเปิ้นนะ ถ้าเกิดช่วยยาย ยายจะว่าอินดูอยู่นั่นน่ะ เอ้า เออ เอ้า ขอบคุณยายพร ขอบคุณ เจ้า ขอบคุณมากนะเจ้า ขอบคุณยายพร ยายพร ยายพร ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ เอ้า ศรัทธาญาติโยม 089 214 0135 โทรเข้ามาได้เลยเน่อ ปั๊ดโธ่ ตะกี้นี่กืนนะ ก็มันจะกืนกั๋น มันจะกืนกั๋นเหียกำนึ่ง มันเหมือนนั้น ไอ้หยังก่อ อาตมาว่า เหมือนแมงมอนน่ะ แม่สีทอน เจ้า กราบนมัสก๋านเจ้า ลุงเหน ว่าจะได้หาแม่สีทอน เจ้า วันนี้นิทานม่วนขนาดแต๊ โอ้ ก็อย่างว่าลูกไปป่วย ก็น่ะ ก็บ่ฮู้ว่าตันหาหน้ามืดโอย เปิ้นมาเทื่อใหม่แล้ว เปิ้นบ่ฮักลูกเจ้า น่ะ เพราะแต่ว่าตันหาความมืดความบอดโอย เออ แต่นะจ๊ะ พระเจ้าลูกไปป่วย เจ้า ชัดเจนดีแล้วลุงเหน ขอบคุณแม่สีทอน เจ้า ไหว้สาเจ้า ขอบคุณ กำโบราณเปิ้นว่าจาใด กำพร้าป้อไท้กิ๋นข้าวกับป๋า กำพร้าแม่มารดากิ๋นน้ำต๋ากับข้าว กำโบราณเปิ้นตึงว่าไว้ลูก เจริญปอน ไหว้สาเจ้าต้าน จากตังใด เออ จากดอยหล่อแหลมแห้งเนี่ย ดอยหล่อนี่เนาะ ฝนบ่ตกอะเจ้า ดอยหล่อฝนบ่ตก เจ้า มันก็ยิ่งใหญ่อะ มันบ่ตก แต่อันนี้นอก 11 โมงนี่บ่มีกะ ตังเพนะ มันมี บ้านตังดอยหล่อนี่บ่มีแล้วเจ้า เออ โอ้ แต่ว่าเมื่อแลงนะ มันตกน้อยๆ เดียวหมอกฝนลอยคอยเนี่ย มันไปเลยของมันแต๊ เออ เจ้า เออ อ้าว ยินดีนักๆ เน่อ ไหว้สาเจ้า อ๋อ ดอยหล่อโพสต์มาสายเดียวเนี่ยนะ ศรัทธาญาติโยม อู้เมินแต๊เมินว่านะ ดอยหล่อมาสายเดียวหัวเหรอ เอ๊ะ ป้อบุญมีไปไหนอะ ป้อบุญมีเมืองก๋างนี่ เออ ป้อบุญมีนี่หายไปเมินนะ ป้อบุญมี โทรมาพ่องก่า เออ เดี๋ยวจะได้อันนี้ละนะ ป้อบุญมีจะได้เกณฑ์สองละนะ เออ วันก๋านนี่นะ วันก๋านนี่จะได้เกณฑ์สองละ สืบโหราจะต๋าละ ป้อบุญมี เนาะ อ้าว 0892140135 โทรเข้ามาได้เลย อยู่ตี้ไหน ศรัทธาญาติโยมอยู่ตี้ไหน ตังใดอี้นะ วันนี้ฝางมีแม่สีทอน ฝางมีแม่สีทอน สันก๋ำแปงก็มียายพร แล้วก็ไหน ห้วยก๋าน หั้น 97 เจริญปอน เจ้า ตัง กก เจ้า กก มาแล้ว กก เจ้า แม่บุญ แม่บุญ เจ้า ไหว้สาเจ้า เออ ก็เติงหา วันพูกนี้ เจ้า พูกนี้ได้ฮ่วมกั๋นละ เจ้า พูกปะกั๋นแล้วเนาะ พูกปะกั๋นแล้วเนาะ เจ้า ปกติแล้วเนาะ ปกติแล้วแม่บุญ เจ้า ฟังนี่ยะ เออ ฟังละครว่ะ ม่วนเนี่ยจ้ะ พ่อบ่ดี แม่ก็บ่ดี ยังเก็บไปเลี้ยงอยู่นะ เออ ก็เนี่ยได้มันเนาะ เปิ้นไปเอาไปเลี้ยง เอาไปแต๊ๆ ว่า ฮู้จักลูกต๋ายแล้ว เอาว่าลูกต๋ายแล้ว ก็ยังไงอะเนาะ เออ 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 นะ นางว่านะ สมัยก่อนเนาะ เมียสองมันตึง โอ้ เมียต๋าย เออ แม่เลี้ยงเนาะ ครับ แม่เลี้ยงดีกว่าลูกเลี้ยง เนี่ยกะ เจ้า ฟังอยู่เด้อ ครับ ขอบคุณแม่บุญ เจ้า อนุโมทนาแม่บุญ เจ้า แม่บุญ แม่บุญ หวัดดีเจเจตวยเด้อ เจ้า หวัดดีเจเจตวยเนาะ เจ้า ขอบคุณแม่บุญ เจ้า ไหว้สาเจ้า แม่บุญ แม่บุญ กาดก้อม นี่ก็ทีมงานธรรมะคลายเครียด ทีมงานธรรมะคลายเครียดเนาะ เจริญปอน สาธุ กราบไหว้สา จ๋าเณรนาคเนาะ แม่อินทนิลเนอะ แม่สุนน้อย แม่อินทนิล แม่สุนน้อย นั่นน่ะ มันได้ข้อคิด ป้อมันจิตใจ๋มันตกต่ำ แต่ลูกเปิ้นจิตใจ๋ผ่องใสเนาะ เปิ้นเลยได้ดี เออ มันกามะ มันตัณหา เออ กามะตัณหา ภวะตัณหา วิภวะตัณหาเนาะ ก็มันได้สองข้ออะ กามะตัณหา เออ โทสะอะหยังก็ได้ตวยหั้น มัน เออ มันไปหลงเมียน้อยเนาะ ได้กะ เป๋น ก็มันว่าได้ เออ ว่าอั้นข้าจะหนีเน่ออะ ว่าข้าจะเปิดแล้วเน่ออะ เออ แม่อินทนิล สัญญาณแม่หายไปเน่อ เออ เออ อี่แม่เหย สัญญาณอี่แม่หาย เออ โห เปิ้นจะยองลูก สัญญาณแม่มีแล้ว ฮะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านอาจารย์เน้นรักเจ้า แม่พร ป่าบง ฟังอยู่เจ้า แม่พร เป๋นก๋ำลังใจ๋เจ้า เออ แม่พร แม่พรมาแล้ว เจ้า ฟัง ฟังแล้วก็นี่จะได้ฟังท่านอาจารย์แล้วเนาะ วันอังคารเนาะเจ้า อ้าว วันอังคาร ต๋ามปกติละ ปิ๊กมาแล้ว กลับมาแล้ว เจ้า เป๋นก๋ำลังใจ๋นะเจ้าท่าน ฟังอยู่เจ้า ยินดีแม่พรเน่อ เจ้า กราบไหว้สานะเจ้า ท่านเจ้า สาธุเจ้า แม่พรป่าบงเวียงฝาง เออ แต่เจ้าน้องเบี้ยวก็โทรมา น้องเบี้ยวก็ขอเป๋นก๋ำลังใจ๋เน่อ ขอบคุณเน่อ อันนี้นี่ มาแล้วท่านหัวหน้าทีม ธรรมะคลายเครียดเจิญ ว่ามาเลยปี้ เจ้า นมัสการเจ้า อ้าว สวัสดี เจ้า บ่ใจ้หัวหน้าโจรนะ บ่ใจ้หัวหน้าทีม หัวหน้าทีมงาน หัวหน้าทีมธรรมะคลายเครียด เจ้า เจ้า วันพูกละ วันพูกนี่เต็มสเต็ปละ น่ากะ วันพูก ตี้รอฟังเป๋นเดือน วันพูกนี้นี่ฟังได้ละเนาะ ครับ เจ้า รอแต่รอว่า โอ้ บางคนนี่ว่า จากแม่ขจารย์ เจ้า เจ้า แม่ขจารย์ก็โทรมาเน่อ เตรียมปัญหาเอาไว้ ตี้คุณผู้ฟังเตรียมเอาไว้นี่ เตรียมไว้เลย อันนี้สัญญาณน่าจะไปถึงอยู่เนาะ ตอนนี้ถ้าฟังอยู่ก็เตรียมไว้เลย เจ้า พรุ่งนี้เจอกันแน่นอนเจ้า สำหรับทีมธรรมะคลายเครียดเจ้า เจ้า สวัสดีเจ้า สวัสดีครับผม ปี้พิสมัยเนาะ ปี้พิสมัยนี่ก็ทีมงาน หัวหน้าทีมธรรมะคลายเครียด ศรัทธาญาติโยม นี่ก็อาตมาก็ได้ไปแจมเปิ้นอยู่นะ ได้แจมเปิ้นประจ๋ำ เจริญปอน สาธุ กราบไหว้สา รัก ตะกี้แบตมันหมด เออ แม่อินทนิล เออ เขาก็ก่ำลังอู้ อู้ไปว่าหยัง หยังใดบ่ได้ตอบมาผ่อ โอ้ โทรศัพท์มืดตึ๊บว่ะ แบตโทรศัพท์มันบ่ค่อยดี เออ ฝนจะลู่ตก อำละมาปุกปักปุกปัก อำละ หั้น ก็อู้เถิงว่าป้อเปิ้นน่ะ อันจิตใจ๋มันตกต่ำเนาะ เพราะว่าฟังกำเมียน้อยเนาะ ครับ ครับ แล้วมันนั่น กามตัณหา ภวตัณหา วิภวตัณหานะ มันน่ะ เออ พิจารณาไปตวย มันป้อเปิ้นมากามตัณหามันนักอะ เลยว่าโทสะบวกเข้าไปอะ เออ มันละลูกละเต้า ผมกึ๊ดหายอะ แต่ลูกเปิ้นจิตใจ๋ผ่องใส ตั้งแต่ตี้อู้ว่าเถิงว่าอันต๋อนตี้เอาลูกไปป่อยเมื่อวันทีนะ เออ มากึ๊ดหา เออ นี่ลูกเปิ้นก็จิตใจ๋ผ่องใสอยู่ลูก อีไทยได้ดีอยู่ก้าอีเนาะ แล้วก็ฟังไปฟังไป โอ้ ผลสุดท้ายเปิ้นก็ได้ดีอยู่นะ เออ อันคนเฮามันอย่างเงี้ยเนาะ สาธุเจ้า อ้าว ยินดีแม่ แม่อินทนิลเน่อ แม่สูนน้อย เมืองฝาง ฮัลโหล เออ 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 เจ้า กราบนมัสการไหว้สาตะอี้นะเจ้า อ้าว ฝนมันมาละ มันจะ อ้าว บ่มๆ แล้วเจ้า อ้าว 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 ขอบคุณ เจ้า สาธุ สาธุเจ้า แม่อินทนิลนะเจ้า ครับ อ่ะ ให้ลูกสุขภาพแข็งแรงเน่อ เออ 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 สาธุเจ้า สาธุ อ่ะ โอ้ โอ้โห ต๋ายละ เออ ต๋ายละ สุมาเต๊อะ โอ้โห อี่แม่เหย เดี๋ยวก่อนเน่อ อี่แม่ออย เออ อี่แม่ออย เดี๋ยว เดี๋ยว เจริญปอน นมัสการ ครับ อาจ๋ารย์หนูรักครับผม ครับผม ผมไอ้เอกเลย อ๋อ ไอ้เอกเนาะ ครับผม ครับ คุณพี่สมัยโทรมาแล้วเมื่อกี้เนาะ โทรมาแล้ว ได้ยินก่อ เออ ได้ยินแล้ว ได้ยินแล้ว เออ เดี๋ยว ครับผม เดี๋ยวคืนวันเสาร์นี้ ก็พบกั๋นใหม่เนาะ วันเสาร์ก็พบกั๋น คืนวันพูกเนาะ ครับผม คืนพูกปะกั๋น ครับผม ครับ ไอ้เอก ไอ้เอกพะเยา พูกก็ตายเพลงเข้ามา นะ ไอ้เอกนี่ก็เน็ตนะ โธ่ น้องเบี้ยว ไหว้สาครับ น้องเบี้ยวนักข่าว ครับผม กระเจ๊าก็ กระเจ๊านี่ก็ฟังตุ๊กปี้อยู่นะครับ ครับ แล้วก็อัน มีอันนี้สนใจ๋ดีครับ เรื่องแรกอะครับ อ๋อ เรื่องแรกเนาะ ครับ สวัสดีครับ น้องซื่อ จริงๆ เนี่ย ป้อมันเลยบ่น่าจะไปอัน เลี้ยงลูกเนาะ ก็ยังบ่เลี้ยงเปิ้นโตๆ ก่อนเนาะ แล้วก็อันจะมีใหม่ก็เปิ้นก็กึ๊ดดีก่อนก็ เลยอันนี้จะ เลย คือเปิ้นได้ฮ่ำได้เฮียนก่อนอี้จ้ะ แล้วก็จะได้ทิ้งเปิ้นอย่างน้อยๆ เนาะ ตุ๊กปี้เนาะ น่ากะ นิทานนี่สอนใจ๋ดีนะครับ แล้วก็อัน คือตุ๊กปี้อันได้สอนใจ๋ดีนะครับ แล้วก็อันนิทานนี่ อันทำหื้อคนได้ฮักป้อฮักแม่นักขึ้นนะครับ ครับ นิทานเรื่องนี้ ครับ แล้วก็อันทำหื้อวันหลังก็ถ้ามีโอกาสก็เอามาเล่าแหมนะครับ ม่วนดีครับผม ครับ ครับ จะได้หื้อกำลังใจ๋นะครับ พี่ๆ ครับผม ขอบคุณเน่อ น้องเบี้ยวเน่อ ทุกเรื่องเลยเน่อ ครับ หื้อกำลังใจ๋เจ๊ๆ เปิ้นเน่อ ครับ ขอบคุณน้องซื่อครับ ไหว้สาครับผม ครับ นะ น้องเบี้ยวนักข่าวของเฮา น้องซื่ออย่า เออ นักข่าวประจ๋ำคลื่น ประจ๋ำคลื่นสีขาวของเฮา นักข่าวเนาะ มีก็โทรเข้ามาเน่อ 0892140135 0892140135 โทรเข้ามา ศรัทธาญาติโยมจะอู้จะจ๋ากับอาตมา โอ้ ยามมันกลืนก็กลืนแต๊เน่อ เออ ยามเมื่อมันบ่กลืนก็หายแสบ เออ เนาะ เอ๊ะ ตังจ๋อมตองมีไหนหา ตังจ๋อมตองก็หายไปนักหนาป้าป้านเน่อ ตังจ๋อมตองนะ แม่กำนันใจ๋ ใผพ่องก็นะ ก็ได้ยินก็ ได้ยินเสียงก็จ๋ำได้อะ ตังน้ำลัดนะ เดี๋ยวกั๋นเน่อ หั้น 4472 นี่นะ จากตังใด เจริญปอน กราบนมัสการครับลูกพี่ อ๋อ ไอ้ ปี้ไอ้สุทัศน์เนาะ สัญญาณบ่ค่อย ฝนก๋ำลังจะตก อ๋อ ฝนก๋ำลังจะตกกะ ครับ ฝนก๋ำลังจะตก หั้น ปี้ไอ้ว่าจะได้ ครับ ครับ สัญญาณบ่ค่อยดี จะมีว่าให้ตีกั๋นเนาะ ครับ เดี๋ยวก๋ำลังจะ โอ้ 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 ปี้ไอ้สุทัศน์กู้ภัย 55 ฝนก๋ำลังมาอี้ลอ โอ้ น่ะ ตังเพ่ยังมีเนี่ย เออ ตังสถานีเฮาปากตางเจริญเพ่มี ปุ้น ตี้ไอ้สุทัศน์ปุ้น ฝนก๋ำลังจะตกน่ะ เออ ศรัทธาญาติโยมสาธุชนตังหลาย ฝนบ่าเดี่ยวมืดไหนตกหั้นนะ อาตมาว่ามืดไหนก็ตกหั้นนะ เนี่ยแต่เจ๊าเนี่ย 11 โมงเนี่ย ตังนี้มีก่อเจเจ 11 โมงแต่แก โอ้ ตังปุ้นนี่ตกอยู่หั่ง หั่ง หั่ง เออ แล้วมันก็กำเดียวเต้านั้น มันก็หายแสบอะ เออ ศรัทธาญาติโยมสาธุชนคนดีเฮา ก็อาตมาก็เสนอรายก๋านมาอย่างเอี้ยเน่อ รายก๋านอาตมาก็ไม่มีแก่นสารอันใด ถ้าใผจะโทรมาตันอยู่เน่อ 089-214-0135 โทรเข้ามา เบอร์นี้ อาตมาต้องใจ๊สามเบอร์ ศรัทธาญาติโยม เบอร์ส่วนตั๋วเบอร์นึ่ง แล้วก็เบอร์เฉพาะกิจเบอร์นึ่ง แล้วเบอร์ฮับหน้าไมค์เบอร์นึ่ง ต้องเจริญปอน ไหว้สาเจ้าลูกเณร เออ จากตางใดแม่ อี่แม่ฟังอยู่เน่อ แม่สมกา ฮะ แม่สม แม่หยัง เจ้า เจ้า แม่สมนะเจ้า แม่สม ศพแม่ข่าเนาะ ก้องหาฟังเมินละ บ่ได้ฟัง โอ้ ดีใจ๋ขนาดนะ ได้ฟัง จะเตวิทยุ ดีใจ๋ขนาด จะเตวิทยุตั๋วเก่าติ๊กๆ อะ จะเตติ๊กๆ อะ แม่ถ้าบ่ได้ยินตะวานี่บ่เตละ จะเตวิทยุติ๊กๆ อะ วันนี้จะเอาไปเตละ เฮ้ย แล้ววันพูก โทษวิทยุอะ เออ โทษ วันพูก วิทยุอะ พูกตายปัญหาเน่อ แม่สม ฮะ พูกตายปัญหาเน่อ ปัญหาหยังฮะ บ่ฮู้อะ วันพูก เออ พูกไว้ก่อนเนาะ เออ พูกก้อยว่าก่า มาเน่อ แม่สมเน่อ เจ้า ยินดีเน่อ เออ ไหว้สาเน่อ สมเอย สม เจ้า งามนะกะ เออ สวัสดีเจเจตั๋วนะเจ้า ครับ อายุเณรดอกได้ใดออก สมเอย สมงามนะ เออ มาละ สมเอย สมงาม เออ ศพแม่ข่าเน่อ อำเภอฝาง เออ บ่ใจ้ อำเภอหางดง อำเภอหางดง แม่จันสม มณีจักร นี่อยู่แม่อาย 993154724 เจริญปอน ไหว้สาเจ้าลูกเณร แม่สาวรักษ์เจ้า แม่สาวรักษ์ ชัยปราการ ชัยปราการ เจ้า ฟังลูกเณรอยู่ วันนั้นปิ๊กเถิง เจ้า กี่โมงอะ แม่สาวรักษ์ วันนั้นปิ๊กมากี่โมง เถิงบ้าน 5 โมงเกิ่งเจ้า 5 โมงเกิ่ง เจ้า โอ้ ฝนตก ฝนตก ทั้งฝนทั้งลม เออ ฝนตกตลอด เจ้า ตางเนาะ เจ้า ฝนตกตั้งแต่แม่แตงเจ้า โอ้ แต่ตกบ่นัก มันนักเอาตี้บ้านเจ้า เออ นักเอาตี้บ้านน่ะหม้อ เจ้า จะใดก็เป๋นก๋ำลังใจ๋เน่อแม่ เจ้า สาวรักษ์เน่อ เจ้า แม่ฟังอยู่เน่อเจ้า ครับ ชัดเจนดี ครับ แม่สาวรักษ์ เจ้า ไหว้สาเจ้าลุงเณร ครับ เออ นี่ก็แม่สาวรักษ์นี่เปิ้นก็อยู่ชัยปราการ บ้านแม่ศรีธร เพราะวันนั้นเปิ้นมาตวยกั๋น เออ เปิ้นมาตวยกั๋น เปิ้นมาหาอาตมา แม่พลอย ค่ะ ไหว้สาเจ้า ท่านอาจารย์เณรล่า หายไปไหนตั้งหลายวัน แม่พลอยบ่ได้โทร แต่ว่าก็ไปหาหมอ เออ หมอนัด ว่าไปหาหมอ หมอนัดเหรอ หมอนัดเรื่องต๋า เออเว้ย อันนี้ได้ฟังท่านอาจารย์กู้วันอังคารแล้วเนาะ ครับ ครับ ได้ฟังละ เริ่มตั้งแต่คืนวันตี้ 21 เป๋นต้นไปเนาะ ตี้ 21 เนาะ ครับ ตี้พลอยก็ฟังนิทาน ฟังหนัง ฟังตั้งแต่ต้นรายการแล้วเจ้า ต้นรายการเนาะ เจ้า อันนี้ก็ได้น้ำมนต์กู้วันอังคารแล้วเนาะ ครับ ขอบคุณแม่พลอยเน่อ เจ้า ยินดี เจ้า ไหว้สา ยินดี เจ้า แม่ ฝากความ พลอย คิดถึงหาน้องเจเจด้วยนะ น้องเจเจ ครับ ยินดีแม่พลอยเน่อ เจ้า เจ้า ไหว้สาเจ้า โอ้ เสียงรถก็ว่าเสียงฟ้าฮ้องเนี่ยแม่พลอย เออ เสียงรถก็ว่าเสียงฟ้าฮ้องเนี่ยแม่พลอยนี่ เอาละเน่อ ศรัทธาญาติโยม อาตมาคงจะได้เต้าเอี้ยนะ เพราะว่าเวลามันเหลือนิ้วเดียว เวลาแถมน้อยเดียว ก็ศรัทธาญาติโยม พรรษานี้ก็ขอหื้อญาติโยมได้ฟังธรรมกั๋น ถ้าบุญมีก็ได้มรรคผลนิพพานเน่อ อันนี้เจเจก็บ่แล้วใจ๋เตื้อ กับเปิ้นจะมีงานเนี่ยเนาะ ว่าจะตานตี้ดิน เปิ้นสร้างสำนักสงฆ์เหล่ามณฑา หรือว่าเหล่าเป้าหมู่ 3 จะนั้นก็ศรัทธาญาติโยมว่างเว้นภารกิจ ไม่ติดภารกิจอันใดก็มาฮ่วมกั๋นเน่อ เพราะเปิ้นจะถ่ายทอดโดยคาราวานวัดฝายหิน เปิ้นจะมาถ่ายทอด นำโดยหลวงพี่หนุ่ม หลวงพี่หนุ่ม ท่านอาจ๋ารย์สมัคร ญาณสีโล ผู้ช่วยเจ้าอาวาส น้องเณรตะวัน น้องเณรนัท เนี่ย เปิ้นก็จะมากั๋น นำคาราวาน น้องเณรนัทถ้าติดโฮงเฮียนก้าเนาะ ว่าวันเป๋นวันหยัง วันพัดก้า เป๋นวันพัด วันพัดหน้าเนี่ยก้า น้องเณรนัทถ้าติดโฮงเฮียน ว่าจะเอากอบไปใส่เอาอี้ เมื่อใดก็บ่ได้เอากอบไปใส่ แต่ฮอดบ่าเดี่ยวนี้เณรนัทนะ เออ ว่าจะเอากอบไปใส่ไว้อี้ เออ ท่านอาจ๋ารย์วิศวัตรว่าบ่หื้ออี้นี่ เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อู้ไปอู้มาเวลาหมดไปเหียแล้ว อาตมาภาพต้องนำเอารายก๋านสารธรรมยามบ่ายยามแลงนี้อำลาศรัทธาญาติโยมไปก่อน เอาไว้วันอังคาร 2 ทุ่มก้อยปะกั๋นใหม่เน่อ วันอังคารนะ วันนี้อาตมาอู้ผิดพลาดด้วยประก๋านฉันใด ขอสุมาอภัยต่อศรัทธาญาติโยมเน่อ อาตมาก็มาตกมาแตนเปิ้น มันจะเหมือนต้นฉบับมาสเตอร์ มันตึงบ่เหมือน ศรัทธาญาติโยม เออ จะหื้อเหมือนมาสเตอร์ ต้นฉบับเดิมตึงบ่เหมือน แต่ว่าตั้งแต่วันจันทร์อังคารหน้าก็คงจะได้ปะกับท่าน บ่ว่าจะเป๋นหลวงลุงชัยวัฒน์ นาคเสโน แล้วก็ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เข้าใจ๋ว่าวันจันทร์ ก๋าน พุธ พฤหัส ศุกร์นี่ก็คงจะเรียบร้อย ก็คงจะได้ปะกับเปิ้นลำดับต่อไปเนาะ อาตมาก็คงจะตึกวันนี้อี้นะ แต่รายก๋านอาตมาก็วันก๋าน รายก๋านอาตมาก็มีแถมรอบนึ่ง คือวันอังคาร 2 ทุ่มเถิง 4 ทุ่ม ก๋านสืบจะต๋ากา เอาน้ำมนต์กาหยังกาเนาะ วันนี้ก็ขออำลาศรัทธาญาติโยมไปก่อน โจคดีจงเป๋นของศรัทธาญาติโยมตังหลายเน่อ สุขใดล้ำ ธรรมใดเลิศ ปอนใดประเสริฐ จงบังเกิดแก่ศรัทธาญาติโยมตังหลาย จุผู้จุคน อายุ วัณโณ สุขัง พลัง จน เกลียด รู้ กินเหล้า จน เกลียด เลิกเหล้า ทำงาน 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 เก็บเงิน ทำงาน เก็บเงิน ใช้หนี้ ทำงาน เก็บเงิน ได้เรียน มีกิน ช่วยเหลือ ผ่องใส เมียรัก อบอุ่น ไม่ป่วย รวยปัญญา พัฒนา ฉลาด ชาติเจริญไปถึงไหนแล้วก็ไม่รู้ แค่เลิกเหล้าเนี่ย เมาไม่ขับ แล้วจะกลับอย่างไร กลับไม่ได้ก็อย่าเมา อยากมีชีวิตยืนยาว ต้องเมาไม่ขับ เมื่อขาดสติ อย่าริ เดี๋ยวจะสะดุ้ง เสียเลือดให้ยุง เมาฝ่าไปยุ่งกับแม ง การดื่มสุราทำให้สมรรถนะในการขับขี่ลดลง อุบัติภัยเกิด จน เกลียด จน เกลียด กินเหล้า จน เกลียด กินเหล้า จน เกลียด กินเหล้า จน เครียด กินเหล้า จน เครียด กินเหล้า ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ ขอเจริญพรมายังป้อออกแม่ออกศรัทธาญาติโยม อาตมาภาพพระครูไพศาลสูตรกร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ ขอเจิญจวนมายังป้อออกแม่ออกศรัทธาโยมป้อโยมแม่ ป้ออุ๊ยแม่อุ๊ย แม่ป้า ท่านผู้มีบุญทุกท่าน ได้ร่วมกันเป็นเจ้าภาพในงานสรงน้ำองค์พระธาตุเจดีย์สรีปากเกร็ดคำ ณ วัดทุ่งปากเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ ในวันที่ 26 27 และ 28 เดือนมิถุนายน พุทธศักราช 2565 กำหนดการคืนวันที่ 26 เป็นการทำบุญทักษิณานุปทาน ไปถึงยังครูบาอาจารย์ ผู้ได้สร้างวัดตั้งวัด ตลอดจนถึงศรัทธาญาติโยม ที่ได้ทนุบำรุงพระพุทธศาสนา คืนในวันที่ 27 นั้น ได้นิมนต์พระสงฆ์องค์เจ้าจำนวนนึ่งได้มาเจริญพุทธมนต์ สวดมนต์ธรรมจักรกัปปวัตตนสูตร เพื่อเสกซ้อมย้อมยศยังองค์พุทธปฏิมา ตลอดจนถึงองค์พระธาตุเจดีย์ และความเป็นสิริมงคล และในตอนเจ๊าของวันที่ 28 เวลา 9 นาฬิกา 39 นาที ได้นิมนต์พระสงฆ์องค์เจ้าพระเถรานุเถระครูบาอาจารย์ พระสังฆาธิการ ได้มาโปรดเมตตาเจริญพุทธมนต์สวดมนต์สืบชะตา เพื่อความเป็นสิริมงคลกับวัดกับวา ตลอดจนถึงศรัทธาญาติโยมผู้มาร่วมทำบุญ ศรัทธาญาติโยมท่านใดอยากจะเป็นเจ้าภาพสังฆทาน และเป็นเจ้าภาพโรงทาน เป็นเจ้าภาพน้ำดื่ม เป็นเจ้าภาพถวายภัตตาหารเพล สามารถติดต่อได้ที่เบอร์โทร 0631639950 หรือทำบุญผ่านบัญชีธนาคารกรุงไทย เลขที่บัญชี 3750071306 ขออนุโมทนาบุญกับมายังศรัทธาญาติโยม ผู้มีใจบุญได้ร่วมกันเป็นเจ้าภาพ ในครั้งนี้ขออานุภาพคุณพระศรีรัตนตรัย และบุญกุศล บุญกิ๋นบุญตาน ปกปักรักษาญาติโยม โยมป้อโยมแม่ ป้ออุ๊ยแม่ป้า ผู้มีใจบุญทุกท่าน ขอมีสุขภาพแข็งแรง และมีอายุยืนยาว ก้ำจูพระพุทธศาสนา หื้อเสี้ยงจีรกาล อายุ วัณโณ สุขัง พลัง อนุโมทนาบุญ เจริญพร แสงสว่างพระอาทิตย์กำจัดเสียซึ่งความมืด แสงสว่างแห่งปัญญากำจัดเสียซึ่งอวิชชา ต่อไปรับฟังธรรมะยามแลงจากตุ๊เจ้าวัดทุ่งป่าเก็ก ก็ยกมือ 10 นิ้ว กราบนอบน้อมวันตาอภิวาท น้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สูงล้ำ คุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพุทธองค์ผู้ประเสริฐรวมกองเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบสักการะปู๋จา และเป๋นตี้พึ่งทางด้านจิตใจ๋มาจ๋นถึงวันนี้ และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระสังฆาธิการทรงสมณศักดิ์ พระภิกษุสงฆ์สามเณรตี้ฮับฟังอยู่ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้ออุ๊ย แม่อุ๊ย ป้อหม่อนแม่หม่อน ปี้ป้าน้าอาท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษา พระพุทธศาสนาและวัฒนธรรม ในเครือข่ายของวัดฝายหิน ตลอดจ๋นเถิงเครือข่ายวัดฝายหิน 104.5 เมกะเฮิรตซ์ และเครือข่ายคลื่นสีขาวชาวประชา ถ้าเปิ้นได้ลิงก์สัญญาณอยู่ ขอถวายความขอบคุณในความเมตตาธรรม ท่านอาจ๋ารย์พระครูทั้งสองรูปตวยกั๋น ก็คือท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และอาจ๋ารย์พระครูอภิวัฒน์ วัฒนวิกรม ในเครือข่ายของชาวประชา คลื่นสีขาวชาวประชา วันนี้เฮาก็มาอยู่กับกั๋น ทางสถานีวิทยุแห่งนี้ ต๋อนนี้เสียงสัญญาณมีความชัดเจน บางครั้งบางคราว ใผอยู่หนตำบลใดก็ต๋าม ตี้ฮับฟังอยู่ ตางท้ายรายก๋าน เฮาก็จะได้มาเช็คสัญญาณกั๋นว่า มีความชัดเจนมากน้อยเพียงใด วันนี้ก็เป๋นวันอากาศตี้ดี ฝนตก แต่บ่ฮู้ว่าจะตกทุกพื้นที่หรือไม่ แต่ตี้ฮู้ก็คือแถวแม่โจ้ ตกตั้งแต่ต๋อนบ่าย แล้วก็หยุดไป แล้วก็ตกแหม ก้างหยุดไป ศรัทธาญาติโยมตังหลาย ก็ถือว่าเป๋นอากาศตี้มีความเย็นสบาย จะทำหื้อเฮานั้นหันได้ว่า ทุกสิ่งทุกอย่างอากาศแห่งความเหมาะสม ในความเป๋นก๋างๆ บ่ฮ้อนบ่หนาว มักหื้อคนเฮานั้นได้นอนง่วนหลับสบาย ศรัทธาญาติโยม โยมป้อโยมแม่ เฮาก็มาฮับฟังกั๋นธรรมะ ก่อนอื่นนั้น ขอประกาศอนุโมทนากับศรัทธาญาติโยมตี้ร่วมกั๋นเป๋นเจ้าภาพ ตังแม่ครูยา กศน. เนาะ เปิ้นได้ร่วมทำบุญเป๋นเจ้าภาพนึ่งกั๋น ก็ขออนุโมทนา ตลอดจ๋นเถิง มิตรสหายของแม่ครูเนาะ ศรัทธาญาติโยมท่านใดตี้อยากจะเป๋นเจ้าภาพก็เจิญเน่อ ยังขาดแหมเยอะเนาะ โยมป้อโยมแม่ วันนี้ก็มีคำคมบอก มีคำคมตี้ครูบาอาจ๋ารย์บัณฑิตผู้มีความรู้ได้เขียนลงมา ในหนังสือ ตุ๊เจ้าก็นำมาอู้จ๋าโยมป้อโยมแม่ คำคมในวันนี้เสนอว่า คนมีปัญญามักมองเห็นโอกาสในทุกๆ ปัญหา คนขาดปัญญามักมองเห็นปัญหาในทุกๆ โอกาส ฉะนั้นเป๋นสิ่งตี้วันนี้ตุ๊เจ้าก็จะมาอู้เกี่ยวกับธรรมะ คติธรรมหื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น ในเรื่องนี้โยมป้อโยมแม่ เฮาจะหันว่าผู้คนเฮานั้นส่วนใหญ่กั๋น จะมองทางด้านแห่งความผิดมากกว่าความดีของผู้คนเฮา ผู้คนตี้ในก๋านตี้เป๋นคนบุคคลตี้มีความปกติ มีความประพฤติศีลประพฤติธรรม แต่เป๋นสิ่งตี้เฮาจะหันได้ว่า กว่าจะปรากฏคุณงามความดี กว่าจะยกย่องเกิดขึ้นนั้น เป๋นสิ่งตี้หาได้ยากพอสมควร คนเฮาจะไปยกย่อง จะคนดีหรือคนเลวก็ต๋าม จะไปยกย่องกั๋นคุณงามความดี เมื่อวันตี้อยู่เชิงตะกอน นี่เป๋นสิ่งตี้เฮาก็จะหันได้ว่า สมัยเมื่อเฮานั้นยังมีลมหายใจ๋อยู่ ก็ถือว่าเฮาส่วนใหญ่นั้นจะจ้องจะผิดกับบุคคลอื่นอยู่เสมอไป แต่ในเรื่องสิ่งตี้ดีๆ นั้น ผู้คนเฮานั้นบ่ได้ฮับความยกย่อง แต่ถ้าทำอะหยังผิดพลาด ก็จะเกิดแห่งเขาว่าติฉินนินทา มีก๋านซ้ำเติมกั๋น กั๋นเป๋นส่วนใหญ่ แต่ถ้าว่าบุคคลผู้มีความคิดตี้ดี ทำตี้ดี มีก๋านอู้ก๋านจ๋าตี้ดี มีจิตใจ๋ดี บุคคลคนนั้นก็ถือว่าเป๋นบุคคลตี้ได้ควรจะฮับยกย่อง และเป๋นคนตี้มีความประพฤติดีนั่นเอง มันก็หาได้ยากพอสมควร ศรัทธาญาติโยมทั้งหลาย ผู้คนเฮานี้จะสนใจ๋ในเรื่องภายนอกกว่ามากกว่าภายใน เรื่องภายนอกก็หมายถึงว่า สนใจ๋ในเรื่องของคนอื่นอยู่เสมอไป แต่เรื่องส่วนตั๋วนั้น เฮาพยายามจะเก็บงำไว้ และก็เป๋นสิ่งตี้ผู้คนเฮานั้นบางครั้งบางคราว เฮาก็ว่าหื้อคนอื่น แต่เฮาบ่ได้ว่าหื้อตั๋วเอง นี่ก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่า บางครั้งบางคราวก๋านมองดูทุกสิ่งทุกอย่างเฮาได้มอง หรือว่าผ่อไปเสียข้างนอกเสียทั้งหมด แต่เฮาบ่สามารถตี้จะผ่อในจิตใจ๋ของตนตั๋วของเฮานั้นได้ เพราะว่าบางครั้งบางคราวเฮามองแต่ปัญหาของบุคคลอื่น บ่ได้มองปัญหาของตั๋วเอง แก้ปัญหาของคนอื่นนั้นได้ แต่แก้ปัญหาของตั๋วเองนั้นบ่ได้ นี่แหละศรัทธาญาติโยมทั้งหลาย วันนี้ตุ๊เจ้าก็จะมาอู้จ๋าเกี่ยวกับขันธ์ตี้เป๋นหลักธรรมเกี่ยวกับกำว่า จิตดูจิต ก๋านจิตดูจิตนี้เป๋นสิ่งตี้เฮาจะหันว่าเป๋นก๋าน เป๋นกำตี้มีก๋านประพฤติปฏิบัติธรรม โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า กำว่าจิตดูจิตนี้หมายถึงอย่างใด ก็หมายถึงกำว่า ดูแห่งความเป๋นจริง ในสิ่งตี้มันเกิดขึ้นบนโลกใบนี้ และมอง สู่ไปแห่งจิตใจ๋ ในเรื่องรูปธรรม นามธรรม ถ้าเฮาอู้ไปแล้วในก๋านตี้เฮาจะลง ก่อนตี้เฮาจะลงไปศึกษา แห่งจิตดูจิตนั้น โยมป้อโยมแม่ เฮาจะหันได้ว่า บุคคลผู้คนเฮา เฮาเกิดมาบนโลกใบนี้ บางครั้งบางคราวเฮามีความหลง ไปยึดถือยึดติดในสิ่งตี้ว่าจะเป๋นของเฮา แต่ผู้คนเฮาตังหลาย ส่วนใหญ่มันก็จะมีเหลือแต่ความว่างเปล่าบนโลกใบนี้ เหลือเพียงแค่จื้อ เหลือเพียงแค่คุณงามความดีและความบ่ดีเต้าอั้น นี่แหละเป๋นสิ่งตี้ผู้คนเฮาตังหลายจะหันได้ว่าโอกาสเป๋นสิ่งตี้มีค่า โอกาสตี้เฮาจะได้มาเกิดมาเป๋นมนุษย์ ก็เป๋นสิ่งตี้หาได้ยากแสนยากพอสมควร เพราะว่าผู้คนเฮาบ่ฮู้ว่าในภพภูมิข้างหน้าเฮาจะไปในแนวทางทิศใดตี้ใด แต่สิ่งตี้จะมีทิศทางตี้ดีและมีทิศทางตี้บ่ดี นั้นก็คือก๋านกระทำของคนเฮานั่นเอง ถ้าเฮาเป๋นคนตี้มีก๋านสำรวมก๋าย วาจาและจิตใจ๋ของเฮา และมีจิตใจ๋แห่งความมั่นคงในคุณงามความดี จิตใจ๋มีความมั่นคงในต่อพระรัตนตรัย จิตใจ๋อันประกอบไปด้วยหิริและโอตตัปปะ ความละเกรงกั๋วและความละอายต่อบาป ถ้าว่าจิตใจ๋ของบุคคลผู้คนเฮานั้นปราศจากแห่งคำว่า หิริและโอตตัปปะ บ่มีความเกรงกั๋วต่อบาป และบ่มีหลักธรรมพรหมวิหารตังสี่ในจิตใจ๋ ก็จะหันได้ว่าทิศทางนั้นก็จะต้องไปสู่ในสัตว์นรก เปรต อสุรกายต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย เฮาก็ลองมาดูสังเกตว่าทำไมก๋านจิตดูจิตนั้นเป๋นสิ่งตี้สำคัญ บางครั้งบางคราวบางปัญหานั้น ผู้คนเฮาตังหลาย เฮาจะหันได้ว่าจิตใจ๋ของผู้คนเฮานั้นมีความฟุ้งซ่าน บางครั้งบางคราวก่อหื้อเกิดแห่งความกังวลไปต่างๆ นานาเกิดขึ้น และเฮาบ่ได้ดูจิตใจ๋ของเฮา และเฮาบ่ได้เกิดแห่งคำว่าสติปัญญาของเฮา ก๋านจิตดูจิตนี้เป๋นหลักแห่งก๋านเปิ้นฮ้องว่าจิตตานุปัสสนา ก็คือก๋านดูจิตต๋ามตี้พุทธองค์นั้นได้ตรัสสอนไว้ ศรัทธาญาติโยมตังหลาย เฮาจะลองมาดูว่าก๋านดูจิตมันดูอย่างใด ก๋านดูจิตก็คือก๋านตี้เฮาทำสมาธิ หรือว่าเฮานั่งอยู่กับตี้ และเฮาก็จะหันว่า ก็คือผ่อความกึ๊ดความอ่านของเฮาอย่างมีสตินั่นเอง และเฮาก็จะได้มีแห่งคำว่า ตี้บุคคลเฮานั้นไปประพฤติปฏิบัติ เฮาไปชำระจิตใจ๋ ไปซ่วยล้างจิตใจ๋ของเฮา โดยน้ำพระธรรมคำสอนของพระพุทธองค์ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาจะหันได้ว่า เมื่อเฮามีจิตอันนิ่งสงบดีแล้ว จะเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า ความเดือดร้อนและความวุ่นวาย ความวุ่นวายตี้มันเกิดขึ้น ก็เพราะความแห่งก๋านปรุงแต่ง ก็คือตั๋วขันธ์ตังห้า ก็คือตั๋วสังขาร ตั๋วปรุงแต่งหื้อจิตใจ๋ของเฮานั้น อันประกอบไปด้วย ถ้าว่ามันประกอบไปด้วยจิตตี้มีราคะ มันก็จะมีความชอบ ความพอใจ๋ มีความกำหนัด อยากได้นั่น อยากได้นี่ อย่างนี้เป๋นต้น เมื่อเฮาดูจิตในอย่างตี้มีราคะ ศรัทธาญาติโยมตังหลาย เฮาจะหันข่าวเรื่องราวต่างๆ นานาเกิดขึ้นได้ จะเป๋นฉกชิงวิ่งราวก็ต๋าม เพราะว่าจิตมีราคะ อยากจะได้ ในของบุคคลอื่น หรือมีก๋านลักเล็กขโมยน้อยต่างๆ นานานั้นเกิดขึ้น บางครั้งบางคราวศรัทธาญาติโยมตังหลาย โจรผู้ร้ายตี้มีความหื่นกาม หรือว่ามีราคะจัดเกิน มีความกำหนัด ได้จับจ้องเด็กหญิง หรือว่าละอ่อนก่ำลังจะเป๋นสาว ชุดชุ่มขืนฆ่า ก็เพราะว่าความกำหนัด ตลอดจ๋นเถิงเป๋นสิ่งตี้เฮาจะหันได้ว่า ก๋านตี้เฮาอยากจะได้สิ่งของ สิ่งใดสิ่งนึ่งมาเป๋นของตั๋วของเฮาเอง บางครั้งบางคราวคนเฮานั้นก็มีความลงทุน ต้องใจ๊ทรัพย์สินเงินทองนั้นแลกมา บางสิ่งบางอย่างศรัทธาญาติโยมตังหลาย ถ้าเฮาอยากจะมีอำนาจวาสนา บางครั้งบางคนก็ได้ทุ่มเทเงินทองเพื่อต้องก๋านตี้จะมีอำนาจ นี่แหละเป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันได้ว่า นี่ก็คือคำว่าจิตอันมีราคะ ต่อมาศรัทธาญาติโยมตังหลาย เฮาก็ดูไปแหมว่าจิตอันประกอบไปด้วยแห่งความเป๋นโทสะ จิตประกอบด้วยโทสะก็คือความหงุดหงิด ความโกรธ ความบ่ปอใจ๋ นี่ก็คือเป๋นจิตตี้มีประกอบไปด้วยโทสะ โยมป้อโยมแม่ บางสิ่งบางอย่างผู้คนเฮานั้นจะหันได้ว่า จิตตี้มีความโกรธนั้น มันจะตั้งอยู่ในความประมาท มันจะมีก๋านขาดสติ และก็ก่อหื้อเกิดความวุ่นวาย ความเดือดร้อน ความรุนแรง ความบ่ปอใจ๋เกิดขึ้นในครอบครัว เกิดขึ้นมากมาย ในเรื่องของคำว่าจิตอันประกอบไปด้วยโทสะ ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวคนเฮาจะหันได้ว่า ข่าวคราวผ่อหน้ากั๋นกระทบปุยตีต๋ากั๋น ยิงกั๋นฆ่ากั๋น ก็เพราะว่าจิตอันมีโทสะ ภรรยาฆ่าสามี สามีฆ่าภรรยา มันก็มีอยู่มากมายอันมีคำว่าจิตโทสะ เหมือนข่าวคราวผัวเมียกั๋นนั่งกิ๋นเหล้าตวยกั๋น ต๋อนแรกๆ ก็บ่มีปัญหา ก็มีความเข้าหัวกั๋น เมื่อเหล้าลงต๊องแล้ว ก็เลือกเอาสิ่งตี้มีความเก็บกดมาอู้มาจ๋ากั๋น ก็ก๋ายเป๋นเหล้าพิษ ศรัทธาญาติโยมตังหลาย ก็ได้บุบหูตีต๋า บางครั้งบางคราวเกิดแห่งความบาดหมางจ๋นปิดชีวิตของสามีก็ดี ภรรยาก็ต๋าม นี่แหละเป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า เพราะว่าความบ่ปอใจ๋ เพราะว่าความหงุดหงิดนั้นเกิดขึ้น จิตตี้อันประกอบไปด้วยโทสะ เป๋นจิตแห่งขาดสติและปัญญาเกิดขึ้น เฮาอุปมาก็เหมือนดั่งไฟตี้มันมีความแรงจัด แต่ไฟธรรมชาติของไฟเมื่อมันเผาไหม้ทุกสิ่งทุกอย่างเสร็จเรียบร้อย ได้ในสิ่งตี้ก๋านกระทำของตั๋วเองว่า ถ้าตั๋วเองนั้นมีสติ มีปัญญาคงจะอาจบ่กระทำอย่างนั้น อย่างนั้น นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันกั๋นได้ นี่ก็คือคำว่าจิตอันประกอบไปด้วยโทสะ ต่อมาก็คือจิตโมหะ ก็คือความหลง หลง หลงนึก หลงคิด หลงไปสัพพะสัพพัน หลงเสียง หลงรูป หลงทรัพย์สินสมบัติ หลงเงิน หลงทอง หลงอำนาจ นี่แหละศรัทธาญาติโยมตังหลายเรียกว่าความหลง บางครั้งบางคราวก็เป๋นสิ่งตี้เฮาจะหันได้ว่าความหลงก่อหื้อเกิดแห่งความ ก่อหื้อเกิด สิ่งตี้ผ่านมาจะเป๋นราคะก็ต๋าม จะเป๋นโทสะก็ต๋าม มันสามารถทำได้ทั้งหมด โยมป้อโยมแม่ กับความหลง ความหลงเป๋นสิ่งตี้ผู้คนเฮานั้น ควรระมัดระวังกั๋นมากตี้สุด บางคนเฮาจะหลงในเรื่องแห่งกำว่าอิทธิฤทธิ์ปาฏิหาริย์ บางครั้งบางคราวก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันได้ว่า มันมีความฟุ้งซ่านไปต่างๆ นานานั้นเกิดขึ้น ตลอดจ๋นเถิงจิตของผู้คนเฮา ถ้าเฮาประกอบไปด้วยไฟสามก๋องตี้อู้ผ่านมานั้น ในภายหลังถ้าจิตของเฮานั้นมีสติ บางครั้งบางคราวก็จะทำหื้อจิตใจ๋ของเฮานั้นมีความหดหู่ มีจิตใจ๋แห่งกำว่าฟุ้งซ่าน มีจิตใจ๋ตี้บ่เป๋นสมาธิต่างๆ นานานั้นเกิดขึ้น ก็เลยเป๋นเหตุก๋ารณ์ประก๋านเช่นนี้ พุทธองค์นั้นได้ตรัสบอกว่า ไฟไหม้ป่ามันเผาผลาญไปทั้งหมดทั้งสิ้น ไฟสามก๋องนี้ก็เช่นเดียวกั๋น จะเป๋นราคะความกำหนัด จะเป๋นโทสะความโกรธ จะเป๋นความโมหะก็คือความหลงก็ต๋าม เป๋นไฟตี้มีความรุนแรง สามารถทำลายทั้งหมดทั้งสิ้นนั้นได้ แต่พระพุทธองค์นั้นก็ได้หาวิธีทางแห่งความว่าแก้ไข ในก๋านตี้ว่าเฮาจะทำอย่างใด บ่หื้อไฟเหล่านี้มันเกิดขึ้นกับจิตใจ๋ของเฮานั้นมันมากนัก ศรัทธาญาติโยมตังหลาย ก็เลยแห่งกำว่า หื้อ เปิ้นฮ้องว่าจิตตานุปัสสนา ก๋านศึกษาดูจิต หรือว่าทำหื้อจิตมีความเห็นแจ้ง หื้อจิตใจ๋ของเฮานั้น หันแห่งสัจธรรมแห่งความเป๋นจริงมันเกิดขึ้น จิตดูจิตก็หมายเถิงกำว่าเฮาหันว่า ก๋านดูว่าต๋อนนี้จิตของเฮาอันประกอบไปด้วยโทสะ ถ้าเฮามีสติปัญญาเกิดขึ้นแล้ว เฮาก็จะมีความคิดว่า ถ้าเฮามีความโกรธ เฮาจะอู้จะจ๋า โดยบ่หักห้ามแห่งความกำอู้กำจ๋าของคนเฮา บางครั้งบางคราวมันก็จะเป๋นดาบสองคม ตี้สามารถฟันจิตใจ๋บุคคลอื่นนั้น หื้อได้รับความหดหู่ หื้อได้รับความเสื่อมถอย และบางสิ่งบางอย่างอาจจะปิดชีวิตของบุคคลอื่นนั้นได้ แต่ถ้าว่าเฮามีสติเล่า ถ้าเฮามีสติปัญญา เฮาก็จะมีความยับยั้งชั่งใจ๋ และเฮาจะบ่เป๋นทาสของโทสะนั่นเอง และเฮาจะหันว่าจิตอันประกอบไปด้วยโทสะ มันมีความรุนแรงนั้นเป๋นอย่างใดพ่อง จะเป๋นอาก๋านมือสั่น ปากสั่น หรือ สีหน้าค่าต๋ามีความเคร่งเครียดไปต่างๆ นานา หรือมีก๋านบ่นด่าว่ากล่าวต่างๆ และเฮาก็จะหันว่า ถ้าเฮาศึกษาดูจิต อ๋อ นี่คือจิตอันประกอบไปด้วยโทสะ สติของเฮาก็คือเบรก มันก็จะคอยตี้จะไปก๋ำกับ บ่หื้อเฮานั้นตกเป๋นทาสของโทสะ ความกำหนัดก็เช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย คนเฮานั้นเป๋นสิ่งตี้เฮาจะหันได้ว่า ความอยากได้ อยากมี อยากเป๋น มันเป๋นเรื่องธรรมดาของมนุษย์ผู้คนเฮานั้นเอง เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันกั๋นได้ บางครั้งบางคราวคนเฮาขาดสติและปัญญา บางครั้งบางคราวก็เป๋นสิ่งตี้เฮาอยากจะได้ของคนอื่นมาเป๋นของตั๋ว อยากได้ภรรยาคนอื่นมาเป๋นของตั๋วเอง หรืออยากจะได้ทรัพย์สินสมบัติของคนอื่นมาเป๋นของตั๋วเอง หรือบางสิ่งบางอย่างตี้เฮาจะหันได้ว่า เฮาจะกระทำอย่างใด หื้อเขานั้นมาอยู่โดยต๋นตั๋วของเฮา อาจเฮาจะไปทำร้ายสามีเขา อย่างนี้เป๋นต้น ตลอดจ๋นเถิงความอยากได้ ศรัทธาญาติโยมตังหลาย อยากได้เงินได้ทองก็ไปฉิก ไปปล้นร้านทอง ปล้นธนาคารต่างๆ นานา โดยความขาดสติและปัญญาว่า เมื่อเฮาได้สิ่งเหล่านั้นมาแล้วเฮาจะอยู่อย่างมีความสุข มันก็บ่เจื้อความสุข มันเป๋นผิดปกติ ศรัทธาญาติโยมตังหลาย ต๋อนสุดท้าย ก็บ่สามารถตี้จะอยู่กับตี้ได้ ก็จะต้องหลบตำรวจอยู่ตลอดเวลา ต่อมาจิตอันเป๋นแห่งความหลง นี่แหละศรัทธาญาติโยมตังหลาย จิตเป๋นแห่งความหลง เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า บางสิ่งบางอย่างทำหื้อเฮาหลง อย่างกับในเรื่องตี้ผ่านมา อย่างเช่น พระดาบส โอ้ จะไง โอ้ พระดาบสเนาะ ศรัทธาญาติโยมตังหลาย เฮาคนเฮานั้นก็หันกั๋นอยู่ แต่เฮาก็ยังมีความหลง หลงเจื้อ ว่าสิ่งเหล่านั้นมันเฮารักษาร่างกายของบุคคลเฮาได้ ถ้าว่ารักษาได้คนในประเทศนี้ เมืองนี้ บนโลกนี้ คงจะบ่มีใผต๋ายสักคน สุดท้ายมันก็จะต้องไปต๋ามเวรต๋ามกรรมนั่นเอง นี่แหละก็เป๋นสิ่งตี้บุคคลเฮานั้นตังหลาย ก็หันและสังเกตหันได้ว่า บางคราวบางคราวความหลง โง่เขลาเบาปัญญา มันอาจขาดสติและปัญญานั้นเกิดขึ้น ในสิ่งตี้บุคคลเฮาจะหันแถมประก๋านนึ่งว่า ทำไมจิตใจ๋ของคนเฮานั้นหดหู่ ทำไมจิตใจ๋ของคนเฮานั้นมีความฟุ้งซ่าน นี่ก็คือเป๋นบุคคลตี้เฮาจะหันได้ว่า ถ้าเฮาเป๋นคนนั่งกึ๊ดพิจารณา มองตั๋วเอง มองจิตของตั๋วเอง จะหันได้ว่าจิตเหล่านี้ ถ้าว่ามันตกไป มันขาดสติ เฮาถลำลึกไปตกอยู่ในอำนาจของมัน เฮาอาจจะบ่หันแสงสว่างเกิดขึ้นก็ได้ แต่ถ้าว่าผู้คนเฮาตังหลาย หมั่นศึกษา และมีก๋านประพฤติปฏิบัติธรรม ตลอดจ๋นเถิงก๋านฟัง เมื่อเฮามีโอกาส เมื่อเฮาเกิดมาในภพพระพุทธศาสนา พบหลักธรรมคำสอนของพุทธองค์ พบแผนตี้ตี้จะนำพาเฮานั้น บ่หื้อมีความเดือดร้อนเกิดขึ้น แต่ทุกสิ่งทุกอย่างมันก็ขึ้นอยู่ตี้ต๋นตั๋วของเฮาเอง ว่าเฮาจะเลือกทางเดินหรือไม่ หรือว่าเฮาจะไปหรือไม่ มันก็ขึ้นอยู่กับต๋นตั๋วของเฮานั้นเอง ก๋านฝึกจิตดูจิตก็คือเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า บ่มีใผสั่งสอนเฮาได้นอกจากจิตใจ๋ของตั๋วของเฮาเองตี้จะสั่งสอน จิตอันประกอบไปด้วยก๋านตี้ว่าจะได้ปัญญาเกิดขึ้น ก็ต่อเมื่อจิตใจ๋ของบุคคลเฮานั้นเปิดประตู๋ฮับความกึ๊ดหันของบุคคลอื่น โดยก๋านเฮามาเอาปิดตั๋วของตั๋วเองนั้นว่า ศรัทธาญาติโยมตังหลาย ถ้าเฮาฝึกจิตดูจิตแล้ว เฮาจะหันขันธ์ตังห้าเกิดขึ้น อันจะเป๋นรูปก็ต๋าม และเฮาก็จะหันกั๋นความเป๋นแยกธาตุ ดิน น้ำ ลม ไฟ และรวมตั๋วกั๋นเป๋นแท่ง ศรัทธาญาติโยมตังหลาย เฮาก็ลองมาดึกศึกษา ต้องดูว่า บนโลกใบนี้มันเป๋นสิ่งตี้พึ่งพากั๋น จะเป๋นธาตุตังสี่ตี้มันพึ่งพากั๋น อาศัยกั๋น ศรัทธาญาติโยมตังหลาย ร่างก๋ายของคนตั๋วของคนเฮาก็ต๋าม ก็เป๋นร่างก๋ายตี้มันต้องพึ่งพาในธาตุสี่เหมือนกั๋น ก็คือดิน น้ำ ลม ไฟ นี้ก็คือเป๋นรูป อันเป๋นรูปเป๋นสิ่งตี้ผู้คนเฮานั้นจะหันกั๋นได้ ถ้ารูปมันบ่ได้ประกอบไปด้วยแห่งกำว่านามธรรม ก็คือจิตวิญญาณ ศรัทธาญาติโยมตังหลาย เฮาก็หันว่ามันเป๋นเพียงแค่ร่าง เหมือนดั่งท่อนไม้และท่อนฟืน ตี้อันเขาทิ้งไว้เสียแล้ว โยมป้อโยมแม่ก็ลองสังเกตบุคคลตี้บ่มีจิตวิญญาณ ก็คือบุคคลตี้เถิงแก่กรรม บุคคลเถิงหมดอายุขัยบนโลกใบนี้ เฮาจะหันได้ว่าเป๋นสิ่งตี้ผู้คนเฮาจะเอาหื้อใผ ใผก็บ่เอา ศรัทธาญาติโยมตังหลาย ต๋อนสุดท้าย มันก็ต้องไปสู่จังเชิงตะกอนไฟเผาผลาญ เหลือกระดูก เหลือกระดูก ศรัทธาญาติโยมตังหลาย ต๋อนสุดท้ายก็เป๋นผงธุลีดินไป คืนหื้อกับธรรมชาติไปเสียตังหมด นี้ก็คือรูป ส่วนจิตใจ๋ก็คือนามธรรมอันประกอบไปด้วยแห่งกำว่า เวทนา ก็คือความรู้สึก สังขาร สัญญา สังขาร และวิญญาณ โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮาจะหันได้ว่า นามธรรมตังสี่นี้ อาศัยก๋ายเถิงเกิดขึ้นได้ อย่างกำว่า สัญญา สิ่งตี้เข้ามากระทบ และความรู้สึกของเฮาก็คือเวทนา โยมป้อโยมแม่เฮาก็ลองดูสังเกตว่า เวทนาอย่างเช่น เฮาจะหันได้ว่าสิ่งตี้เฮาอยู่จำเจกั๋นนานๆ เป๋นชั่วโมง 2 ชั่วโมง เป๋นวัน อย่างกำว่า เฮานั่งวันค่ำ ศรัทธาญาติโยมตังหลาย เวทนานั้นมันก็เกิดขึ้น แข้งขาเป๋นเหน็บเจ็บปวด ตลอดจ๋นเถิงกล้ามเนื้อนั้นเกิดความเครียดไปต่างๆ นานา มีความมึนหัวเจ็บหัวไปต่างๆ นานานั้นเกิดขึ้น อันนี้ก็คือตั๋วเวทนามันอาศัยก๋ายนั้นมันเกิดขึ้น ถ้าว่าเฮาจิตดูจิต เฮาจะหันได้ว่าเวทนานี้ มันก็ต้องอาศัยก๋ายเถิงมันเกิดขึ้นได้ แต่ถ้าว่าเฮาบ่ยึดถือในตั๋วของมัน มันเกิดขึ้นได้ มันก็ต้องดับได้ ก็คือก๋านเปลี่ยนอิริยาบถไปต่างๆ นานานั้น แต่ถ้าว่าเฮามองดูลึกๆ ลงไป ศรัทธาญาติโยมตังหลาย แท้ตี้จริงแล้วเวทนามันก็อยู่ในของพระไตรลักษณ์ บ่มีความเที่ยงแท้และแน่นอน และทุกสิ่งทุกอย่างมันก็จะต้องแปรเปลี่ยนไป และเฮาบ่สามารถจะบังคับบัญชามันได้ ถ้าเฮาบ่ยึดถือในเรื่องแห่งกำว่าเวทนา โดยก๋านพิจารณาดูว่า อ๋อ เวทนาความเจ็บปวดนี้มันเกิดขึ้น มันเกิดขึ้น มันแปรเปลี่ยนไป มันก็ต้องดับสลาย ตี้มันเป๋นทุกข์เนี่ย ก็เพราะว่าเฮาไปยึดมัน และเฮาบ่ปล่อยหื้อมันผ่านไป อะหยังเป๋นตั๋วยึดก็คือตั๋วสังขาร ตั๋วปรุงแต่ง ตั๋วปรุงแต่งนี่แหละเป๋นสิ่งตี้ตั๋วอันตรายมาก เมื่อไปปรุงแต่งแล้ว เฮาไปหลงยึดมัน โดยก๋านตี้มีสัญญาคือจ๋ำได้ ว่าเฮานั่งท่านี้ มันมีความเหน็บชา ปวดหลังปวดแอวนั้นมันเกิดขึ้น มันบ่ยอมป่อย อย่างโยมป้อโยมแม่ ถ้าว่าเฮายอมป่อย มันก็จะทำหื้อจิตใจ๋ของเฮานั้นดีเกิดขึ้น ต่อมาก็คือสังขารก็ได้อู้ไปแล้ว ก็คือตั๋วปรุงแต่ง ดีบ่ดีก็คืออยู่ตั๋วตี้นี้ ตั๋วปรุงแต่ง จะมีสติ จะมีปัญญาหรือไม่ ก็ตั๋วนี้น่ะ ตั๋วปรุงแต่ง ต่อมาก็คือวิญญาณ วิญญาณก็คือตั๋วฮู้ ตั๋วฮู้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เมื่อมัน ฮู้ว่า อ๋อ นี่ก็คือความเจ็บปวดในสิ่งตี้มันเกิดขึ้น ตั๋วฮู้ ถ้าว่ามันขาดปัญญา มันก็จะบ่หันความจริง ถ้ามันประกอบไปด้วยปัญญา มันก็จะหันความจริง อ๋อ เดี๋ยวสักกำมันก็คงจะผ่านไป อย่างนี้เป๋นต้น นี่แหละโยมป้อโยมแม่ ถ้าบุคคลใดฝึกจิตดูจิต โยมป้อโยมแม่ก็ลองพิจารณากั๋นไปเนาะ เอาละ อู้เมินไป วันนี้พอสมควรแก่เวลา ต๋อนนี้เวลา 4 โมง อ่อน 4 โมงอะ 5 โมง 42 นาทีเนาะ ใผฮับฟังอยู่ จะโทรศัพท์เข้ามาก็โทรเข้ามาได้เด้อ วันนี้มีเจ้าเก่าตี้ติดต๋ามตางเฟซบุ๊ก มีแม่อรพิน อมรมนตรี อนุโมทนาเด้อ ฮับฟังอยู่ แม่ทองคำ ทิพย์วงศ์คำ ฝนตกก่อฮะวันนี้ ตางเสาหิน ลำพูนเนาะ เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรมา ก็โทรมาได้เด้อ ตี้เบอร์โทร 063-163-9950 แจ้งผลก๋านฮับฟังได้เด้อ โยมป้อโยมแม่ เจริญพร นมัสการครับ โอ้ ยอดเลย ธรรมะชั้นเยี่ยมเลย จ้ะ ไกลนะครับ ลึกครับอาจารย์ ฮะ ลึกมากครับ อ่า ใช่ สู่นิพพานนะเนี่ย คำพูดพวกเนี้ย เดี๋ยวเจิญญาติโยมหนานสายัณห์แล้วกันเนาะ เขามีอะไรเขาเก่งเหมือนกัน จ้ะ จ้ะ นมัสการครับ ฟังแล้วฝนตกไหม บุญรักษาจ้ะ หลวงพ่อกฤษเนาะ อ้าว โยมป้อโยมแม่ ใผจะโทรมาก็โทรมาได้เด้อ ตี้เบอร์โทร 063-163-9950 063-163-9950 เจริญพรป้อหนาน ครับ ขอกราบแตบไต้ไหว้สาในเมตต๋าบารมีธรรมท่านเจ้าครับ ชัดเจนดีท่านเจ้า โอ้ ง่อมไปจั๊นเมินเนาะครับเนาะ โอ้ เงียบเหงาไป กึ๊ดเติงหาเหมือนกั๋นว่า โอ้ เปิ้นซ่อม เดี๋ยวนี้ดีแล้วเนาะ ขอหื้อมันอยู่ได้เมินๆ นะท่านเจ้า เจ้า ได้ฟังน้ำฟังธรรม หื้อปีติยินดีในอกในใจ๋ครับ ครับ ขอกราบไหว้สานะครับท่านเจ้า กราบไหว้สา อู้ ครับ เหมือนได้ อู้เหมือนได้อยู่เนาะ อ๋อ ใจ้ กั๋วปี้น้องญาติธรรมตี้เปิ้นได้ฟังใหม่ ก็จะได้ ได้สนทนาธรรมกับท่านเจ้าอีก เจ้า อนุโมทนาตวยเด้อ โอ้ ท่านพระคุณเจ้า วันนี้น้ำธรรมคำสอน โอ้ วันนี้นี่สุดยอดเลยท่านเจ้า ดีแต๊ๆ เน้อ วันนี้ บ่ใจ้ว่าวันอื่นบ่ดีนะ วันอื่นก็ดี แต่วันนี้ ก็วันนี้ถ้าเป๋นกิ๋นข้าวนี่ลำได้เลยท่านพระคุณเจ้า หมดถ้วยหมดจานนะวันนี้นะ เข้าใจ๋ดีเนาะ โอ้ เข้าใจ๋ดีครับ โอ้ เป๋นคติธรรมคำสอนแต๊ๆ ครับท่านเจ้า เจ้า เจ้า ครับ ขอไหว้สาครับ กราบไหว้สาครับ เจ้า 063-163-9950 063-163-9950 ผักปิ้งเย็นวอยเฮ้ย ป้อหนานโทรเข้ามาแหมกำ บ่มีกู้อู้เฮ้ย แม่นวลสิริ หินเขียว รับฟังอยู่ อนุโมทนาเด้อแม่เด้อ 0631639950 อยู่ตั๊ดใด มุมใด ขอแจ้งกำเด้อว่ามีความชัดเจนมากน้อยเพียงใดเนาะ 0631639950 0631639950 เจ้าป้อเจ้าแม่ ใผมีเจตนาเด้อ จะร่วมทำบุญส่งน้ำองค์พระธาตุเจดีย์ต๋ามก๋ำลังของเฮาเด้อ สามารถติดต่อได้ตี้เบอร์โทร 0631639950 เอา ป้อหนานโทรมาแหมกำเนาะ ป้อหนานสายัณ บ่มีกู้อู้ ง่อม ป้อง่อม 0631639950 วันนี้อากาศดี ฝนตกชุ่มฉ่ำเนาะ โทรเข้ามาเด้อป้อหนาน เออ เจริญพร 1639950 แม่อู้ตางโทรศัพท์แม่ วันนี้อากาศดี ฝนตกชุ่มฉ่ำเนาะ อู้ตางโทรศัพท์เด้อ ครับ ฟังอยู่เน่อ เจ้า แม่ฟังตี้ไหน อันนี้จากสารภีเจ้า อ๋อ ชัดเจนเนาะแม่เนาะ เจ้า เจ้า แม่ฟังทุกวันน่ะ โอ้ แม่ง่อมไปได้จัดเมินเน่อ ฮะ ง่อมไปจัดเมินเน่อ บ่ได้ยินเสียงนี่นะ เออ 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 สถานีก็หาดีนี่แม่เอ้ย เจ้า แม่วางให้นี่เลย เอาวางว่าเปิ้นยังมาออก มันยังมามี บ่ได้ยินก็บ่ม่วนกะ ธรรมดา เออ เกยฟังแล้วมันเนี่ย เอาบ่ได้ยินก็เครียดไปเหีย เออ เจ้า เจ้า ฟังตุ๊เจ้าเมินนักกะหาแม่ เจ้า ฟังเมินมาแล้ว แต่ก็จั้งโทรไปนอนแล้วก็ เตี้ยก็บ่ตันเปิ้นเนาะ เจ้า โทรไปเจียๆ แล้วก็บ่ได้ สารภีฝนตกก่อแม่ ฝนก็บ่คักตกแน่ มันหยังมันมืดบ่ดาย มันบ่ตกเจ้า โอ้ ตางนี้ตกเฮ้ย แต่ว่าบ่ตกกะตางใต้ปู๊น อ๋อ มันตกก็บ่ใจ้ตกนักอะ อ๋อ แม่ยังได้หดน้ำดอกน้ำหยังอยู่แน่ เออ อั้นกะแม่ เจ้า อนุโมทนาเด้อ แม่หยัง เจ้า แม่หยังเนี่ย ฮะ แม่อุ๊ยหยัง แม่หยังเนี่ย แม่ศรีเจ้า แม่ศรีเนาะ เจ้า เออ แม่ศรีนามวงศ์เนาะ เจ้า อนุโมทนาเด้อแม่เด้อ เจ้า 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 อ้าว ใผจะโทรมาแหมเด้อ ก็โทรเข้ามาได้เด้อ อ่ะ เพราะนั้นจะโทรก็โทรเข้ามาแหมกำก็ได้เนาะ 0631639950 ต๋อนนี้ก็ปกติเนาะ จัดรายก๋าน ถ้าบ่มีถ่ายทอดสดก็คงจะได้พบปะกั๋น ถ้าบ่มีเหตุก๋ารณ์ไฟดับหรือว่าสถานีอย่างใด ก็คงจะได้ปะกั๋น ตี้ผ่านมา เปิ้นฮ้องว่าน้ำเข้าสายแพสัญญาณมันอยู่สูง โอ้ เป๋น 30 เมตร 60 เมตรอะ ศรัทธาญาติโยม โยมป้อโยมแม่เนาะ เจริญพร ป้อหนาน ครับ ไหว้สาครับต้านเจ้า เจ้า ว่าอันช่วงฤดูก๋าลบ่าเดี่ยว สรงน้ำสระสรงพระธาตุเจ้าเจดีย์ก่อนนะต้านเจ้าเนาะ แม่นละ บ้านป้อหนานมีก่อ อ๋อ เสร็จไปแล้วครับ เอาเดือน 9 ขึ้นครับต้านเจ้า อ๋อ เจ้า เจ้า ก็ต๋ามฮีตต๋ามฮอยเปิ้นน่ะ โอ้ บ่าเดี่ยวเยียะมาตั้งแต่อันเนี้ย อันโรคโควิดเนี่ย มันจะเป๋นตี้อ้างก็ว่ามันจะเป๋นอย่างใดก่อนนะ แล้วบ่าเดี่ยวเปิ้นก็ว่า โอ้ อันบ่าเดี่ยวเยียะมาหลายปี๋ กั๋วลูกกั๋วหลานลืม ปี้น้องศรัทธาเปิ้นก็ว่า โอ้ เฮาเยียะเหีย มันก็ดีกับเฮาเนี่ยครับ โอ้ ก็หลายบ่หายไปดีนะ มันฮ้างมาเมินไปหน่อย อันนี้ก็จะเยียะวันตี้ 28 นี่นะ น่ะครับ ตี้ต้านเจ้า เหมือนกับก่อนหน้านะ แต่ก่อนนี่จะเยียะก้าภายในเนาะ ครับ แล้วปี๋นี้มัน โอ้ จะเยียะภายในแต๊ก็บ่ค่อยเต็มอกเต็มใจ๋ เฮ้ย มันเฮาเกยได้กิ๋นได้ตาน ท่านพระคุณเจ้า เจ้า แม่นละปอ อะหยังก็อันกั๋วกั๋นไปหมดอะ อะหยังก็หายไปจะนักฮีตฮอยอะ ปี๋ใหม่ก็หาย หยัง โอ้ บ่ว่างาน สืบจะต๋าบ้านจะต๋าจองตวยแน่ อ๋อ ลวดกวมเดียวก่อนนะต้านเจ้าเนาะ เจ้า เจ้า เปื้อบ่หื้อเกิดเพศภัยกับบ้านกับจองเนาะ ครับ มันก็มี ก็ตังบ้านผมก็สืบลอ อันเมื่อเดือนนี้ ปี๋ เดือนนี้ตี้ผ่านมาน่ะ ปี๋แล้วน่ะ สืบตึงบ้านตึงวัด โอ้ เออ มันอยู่ดีมีสุขนะต้านเจ้าเนาะ เจ้า ป้อหนานไปเลยเป๋นเจ้าภาพเต๊อะ อ๋อ มากะ มาบ่ลืมครับ สรงน้ำพระธาตุนี่ ปี๋นี้ได้สรงหลายวัดหลายวา ต้านเจ้า ฮอมเปิ้นฮอม เจ้าภาพตังตวย เป๋นเจ้าภาพเลี้ยงเพลตวย ต๋ามก๋ำลังนะ กิ๋นตานมันตึงม่วนอกม่วนใจ๋ ต้านพระคุณเจ้า ตะวาไปตี้ไหนอะ ตะวาโทรหา อ๋อ ลูกสาว ตะวาไปสังกะหะ งานขาวดำนะกะ มันก็ตึงจ้างว่าใดนะ อันเรื่องศพเรื่องซ่ามันตึงมีติดกั๋นเนาะ ต้านเจ้าเนาะ แม่นๆ มันก็บ่ใจ้เป๋นต๋านั้นต๋านี้ เป๋นเรื่องธรรมชาติ ก๋านเกิดก๋านดับ ต้านเจ้า ก็มันก็ไปตี้หั้นแล้วก็มาตี้นี่แหมเนี่ย มันก็เลย อ่ะ ผมชาร์จแบตไว้ ต้านพระคุณเจ้า แล้วละอ่อนเขามาฮับ เขาก็เลยลวดบ่เอาไปตวยสักกำ ชาร์จแบตไว้บ้าน ดีนะ ได้ยินลูกสาวบอก เออ ครับ ว่า เออ แล้วตะวาต้านเจ้าออกก่อเนี่ย ตะวารายก๋าน ออกกะ โอ้ บ่มีใผ ตะวาโทรหา ก็เลยโทรหาป้อหนาน ตะวา ตะวานี่เตสนาเรื่องหยังต้านเจ้า ตะวานี่ อธิบาย ครับ เออ เอาก้าหัวข้อปอละ เอาก้าหัวข้อใหญ่มันปอละ โอ้ ป้อหนานถามสุกดอกหงนี่เลยเด้ วันนี้หาเข้าใจ๋ แต่ว่าเอาหัวข้อว่าต้านเจ้าอันอธิบายเรื่องหยังกะโมก็กึ๊ดเหมือนกั๋นนะ ว่า เรื่องในพระไตรปิฎกเกี่ยวกับเรื่องความสตรีตี้ บ่ สตรีอย่างใดตี้ป้อจายบ่ชอบ แม่ญิงอย่างใดตี้ป้อจายบ่ชอบ แต่ก็ลืมค้างไปว่า แม่ญิงบ่ชอบป้อจายอย่างใด เนาะ อ๋อ ครับ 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 อันแม่ อันมันเดี๋ยวว่า นึกว่าอันสตรีตี้เป๋นผัวเป๋นเมีย มันมีทาสีภรรยา แล้วก็มีโจรา ทาสี โจรา เชษฐภคินีภรรยา มาต๋าภรรยา อย่างอี้ก็ มันก็มีเนาะ ต้านเจ้าเนาะ อ๋อ ครับ ครับ เออฮะ อ๋อ อ๋อ อี้ปอเข้าใจ๋อยู่ครับ ต้านเจ้า ต๋อนมันก็หลงลืมไปพ่อง ถ้าได้ลืมได้ฟังแล้วก็ดีครับ มันมีศีล ครับ ถ้าเฮาอยู่ตวยกั๋น มี นึ่ง รูปบ่งาม ครับ สอง บ่มีทรัพย์ สาม บ่มีศีล สี่ ขี้คร้าน โอ้ อันนี้มันเป๋นอัปมงคล เป๋นมลทินหมด ต้านเจ้า เจ้า ถ้าอยู่ตวยกั๋น ถ้ามีศีลเสมอกั๋น ก็อยู่ตวยกั๋นได้เมิน ต้านเจ้า ครับ สองข้อนี้ยังพออนุโลมพอกั๋นไปได้นะเนาะ ครับ เถิงมัน แต่ก็มีจิตใจ๋ดีอี้นะ โอ้ ต้านพระคุณเจ้า มันทดแทนกั๋นเนาะ ธรรมชาติเปิ้นสร้างหื้อทดแทนกั๋นนะ บางคนรูปหน้าต๋าเปิ้นบ่ดี แต่กิริยามารยาท กำอู้กำจ๋าเปิ้น มันเป๋นตี้มัดอกมัดใจ๋นะ มัดอกมัดใจ๋ป้อจายนะ เยียะกิ๋นเยียะว่าอย่างข้าวเนาะน้ำเกณฑ์ ต้านพระคุณเจ้า มันก็หาได้ยาก มันเป๋นสิ่งตี้ทดแทนกั๋น เถิงแม้ว่าตั๋วเปิ้นบ่งามเนี่ย แต่ว่ากิริยามารยาทน้ำอกน้ำใจ๋เปิ้นดี ต้านพระคุณเจ้าเลยนะ ฮักในน้ำอกน้ำใจ๋เปิ้นเนี่ยครับ อันตี้บ่เข้าได้นะ ก็คือเนี่ย ขี้คร้านนะกะ โอ้ ขี้คร้านนี่มันทั้งเป๋นมลทิน เป๋นอัปมงคล เป๋นความชั่วร้ายแต๊ๆ ต้านคุณเจ้า อะหยังก็ตึงบ่ดีสักอย่าง เพราะว่าขี้คร้าน ต้านพระคุณเจ้า โอ้ บ่ โอ้โห มันเป๋นบั่นทอนอุปสรรคแห่งความเจริญแต๊ๆ ต้านเจ้าเอ้ย ถ้าว่า มันนี่ยังรวยนะ ต้านเจ้า ถ้าว่าคนใดบอกว่า เฮาหยุด 2 วันเต้าอั้นละ หยุดวันไหนพ่อ หยุดสอง วันเสาร์วันอาทิตย์กะ บ่ใจ้นะ จะหยุดวันตี้แดดออกกับวันตี้ฝนตกอะ โอ้ โทรศัพท์เป๋นอย่างนั้น ความขี้คร้านนี่ท่านพระคุณเจ้า มันเป๋นสิ่งตี้ทำหื้อความเสื่อมเกิดขึ้นท่านพระคุณเจ้า เอาป้อนะ ครับผม ครับ อนุโมทนาบุญ กราบไหว้สา ในเมตตาธรรมท่านเจ้านะครับ กราบไหว้สาครับ เอาไว้ กึ๊ดเติงหาจัดเมินท่านเจ้าครับ ไหว้สาครับ ครับ บุญรักษาเด้อ ขอบคุณในความเมตตาธรรมของท่านอาจารย์พระครูตวย ขอบุญกิ๋นบุญตาน ปกปักรักษาโยมป้อโยมแม่ ท่านผู้ฟังทุกท่านทุกคนเนาะ เฮามาปะกั๋นใหม่เด้อ คืนวันพุธ และวันพฤหัสวันศุกร์ ต๋อนมื้อแลงเนาะ บุญรักษา อายุ วัณโณ สุขัง พลัง